ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึ้ง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุ สามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาศรัทธา ตีนจ้องห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่งตังหลายเนาะ บ่ายมาก็หมุนคืนมาฟังรายการ รายการนี่เปิ้นว่ารายการสารธรรมยามแลงนะ ซึ่งก็ตามปกติก็จะเป็นรายการวันปุธนะ จะมีรายการสนทนาธรรมกัน โดยอาจารย์พระครูอภิวัฒนวิกรมผู้ดำเนินรายการ และก็ท่านพระครูสุเมธธรรมเสวีผู้ร่วมรายการ เปิ้นจะอู้กันเรื่องปัญหาต่างๆ เนาะ แต่เนื่องจากว่าวันนี้ก็อาจารย์พระครูอภิวัฒนวิกรม เปิ้นไปตั้งเมื่อเจ๊าละนะ ตอนนี้ก็ยังปิ๊กมาบ่ถึงเต๋อ เปิ้นก็เลยหื้อตุ๊ลุงแตนแผมกำกั๋นเนาะ ช่วงบ่ายนี่ตุ๊ลุงก็บริหารเวลาไปก่อนเนาะ อี้นะ เปิ้นปิ๊กมาแตนเมืองฝางบ่เนาะ เปิ้นไปเมืองฝางอะ ตุ๊ลุงก็เลยมาบริหารเวลาแตนเปื้อหื้อศรัทธาได้งอมได้เหงากั๋นไปอะเนาะ เอาน้ำเอาธรรมมาเตสน์ พ่องใก้เข้าวัสสาแล้ว ก็มาปบมาปะกับป้อออกศรัทธาเนาะ ค้นคว้าอันน้อยนี้น้อย เอามาเล่าสู่จู้กั๋นฟังเนาะ วันนี้มาปะกั๋นตรงกับวันปุธเนาะ วันปุธตี้ 26 วันนี้แล้วนะ กรกฎาคม พุทธศักราช 2566 มาแล้ว แหมบ่ามื้นบ่านั้นก็จะเข้าวัสสาแล้วเนาะ ศรัทธาญาติโยม ศีลหน้านี่แล้วนะ ก็จะเข้าวัสสา บางต้านบางคนนะก็กะเกมกั๋นไปตานโกข้าวตั้งแต่ทยอยตานไปนะ จะได้อานิสงส์อันยิ่งใหญ่ ถ้าไปวันเดียวนี่น้ำนองวันเดียวอะนะ มันครบมันฉันบ่าแตนไกลนะเนาะ เฮาก็ตานวันนะ ตานเดือนถึงออกละ ตานกั๋นไป วันนี้ก็ขอเอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ กั๋นเน่อ ศรัทธากั๋นมีเปิ้น เฮาก็บ่ได้ยินถึงจ้องถึงบ้านละนะ ช่วงตอนบ่ายนี้ก็จะมีสถานีในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะ ช่วงเวลา 15 ถึง 17 นาฬิกา หนึ่งก็มีสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์เนี่ย จอมตอง โซนใต้ บ่ได้ยินนะ ดักวิทย์นะ วิทยุดัก แต่อันถ้าฟังทางแอปไลน์ก็ได้อยู่ สถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 เมกะเฮิรตซ์เน่อ อำเภอฝาง พี่น้องฝางก็ฟังกั๋นหลาย แม่อาย ชัยปราการ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์เน่อ อันนี้ก็องค์ขโลงในเมืองก็ฟังกั๋นหลาย สถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ แล้วก็สถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เน่อ อำเภอสันป่าตองเน่อ ของป้อดม พุทธวงศ์ แล้วก็สถานีวิทยุนะ ของวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้เป๋นคลื่นสถานีตี้เปิ้นฮับลิงก์สัญญาณไปเน่อ ศรัทธาญาติโยมตังหลายเนาะ เมื่อแลงอี้นี่คุณก็จะฟังกั๋นก็บ่ปอหลาย เปิ้นไปเยียะก๋านทำงาน ไผจะมาฟังตุ๊ลำเหลออี้นะ ไปเซาะเบ้หาเงินพ่องเนี่ยเนาะ แต่ช่วงตอนเจ๊าก้าตอนเมื่อคืนนี่เปิ้นจะฟังกั๋นนักกั๋นหลาย เพราะเข้าบ้านเข้าจองมาแล้วเนาะ นะ แต่อันนี้ก็ไผอยู่ก็ฟังไป ฟังกั๋นไปอะเนาะ ต๋ามแต่ตี้เฮาได้ฟังได้ คนเฒ่าคนแก่เฮาตี้บ่ไปไหน วันนี้ตุ๊ลุงน้อมนำเอาพระธรรมเตสนา ณ โอกาสบัดนี้เน่อ พระธรรมเตสนาแบบธรรมบรรยาย ปฏิภาณปื้นเมืองแบบโวหารเนี่ย อานิสงส์ถวายสังฆทานเนี่ย โอ้ ใก้เข้าวัสสามาแล้วนะหลวงเด้อ เขาอยากถวายสังฆทานนะ ตานโก้ข้าวโก้น้ำถวายสังฆทานนี่มีอานิสงส์อันยิ่งใหญ่เนอะ ศรัทธาก็จะไปตานกั๋น บางคนก็ไปตานเตนเก่าวัด ตานหลอดไฟ ตานโซลาร์เซลล์เนาะ มันเต็นสมัยนะ ก็ตานกั๋นไปศรัทธาเนาะ ตานน้ำตานธรรมโดย สัพพะทานัง ธัมมะทานัง ชินาติ อันนี้เป๋นธรรมบรรยาย ก่อนอื่นตุ๊ลุงจะตั้งนะโมสามเจ้น เฮ้อ ห้าเจ้นกะเนาะ จะตั้งนะโมแล้วก็ว่าไปตามธรรม ตอนธรรมจบแล้วก็จะมีนิทานนำเด้อ นิทานธรรมเหมือนกั๋นนะ ลองฟังผ่อเนอะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง ติ เนี่ย อันนี้เป๋นบาลีเปิ้นนะหลวงเด้อ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงพระธรรมเทศนา พรรณนาอานิสงส์แห่งก๋านทำบุญหื้อตาน แก่บรรดาป้อออกแม่ออกศรัทธาสาธุชนตังหลายเนอะ เปื้อเป๋นตี้ประดับสติปัญญานะ สดับสติปัญญา เปื้อเพิ่มพูนปัญญาศรัทธาสัมมาปฏิบัติสืบต่อไปนะ ดังมีความ มีใจ๋ความว่า โอ้ ข้อความใผเข้าล้ำเลิมพุ้นเด้อ เดี๋ยวปิดเด้อบ่เนาะ อันรำคาญหูศรัทธามันได้ ตุ๊ลุงจะปิด โอ้ ตุ๊ปีวันใหม่แล้วเนี่ย ปิดได้ก่อน ปิดก่อน เปิ้นไปโดยท่านพระครู โอ้ ปิดยังดังอยู่ โอ้ ถึงไหนอ่ะ เปื้อจะได้สดับสติปัญญาเพิ่มพูนศรัทธาสัมมาปฏิบัตินะ สืบต่อไป ดังมีความ มีใจ๋ความในสังยุตตนิกายสัททวรรคว่า มีเตวบุตรเตวดาตนหนึ่งนะ มีเทพยดาตนหนึ่งนะ เข้าไปกราบทูลพระพุทธเจ้า ซึ่งประทับอยู่ที่ป่าเชตวันวิหารนะ พระเชตวันวิหาร ทูลถามว่าพระพุทธเจ้า ทูลถามปัญหาเนาะ ว่า กิงมิตตัง อัฏฐชาตัสสะ กิงมิตตัง สัมปรายยิกัง อันนี้เป๋นบาลีเปิ้นเด้อ อันใดเป๋นสิ่งที่ สิ่งคุณต้องก๋าน อันใดตี้เป๋นมิตร อันใดเป๋นมิตรปัจจุบัน อันใดเป๋นมิตรในภพเบื้องหน้า นี่เปิ้นถามปัญหาอย่างอี้นะ เทพยดาตนหนึ่งเปิ้นถามปัญหาพระพุทธเจ้าว่าอย่างอี้ พระพุทธเจ้าก็เลยทรงพยากรณ์นะ บอกว่า สหายเป๋นมิตร เมื่อผู้นั้น เมื่อผู้มีความต้องก๋านปึงปาอาศัยนะ แล้วก็บุญกุศลตังหลายตี้เฮาทำแล้ว บุญนั้นๆ ย่อมเป๋นมิตร เป๋นตี้ปึงของในสัมปรายภพในวันหน้าเด้อ นะ พระพุทธเจ้าก็ตอบอี้นะ แล้วคนเฮาทุกคนในโลกนี้ จะอยู่โดดเดี่ยวเดียวดายบ่ได้นะ เปิ้นว่านะ ต้องปึงปาอาศัยซึ่งกันและกัน มีกู่มีครอบครัว มีวงศ์วาน วงศาคณาญาติ มีมิตร มีโผก เปิ้นโฮมก๋านโฮมงานเนี่ย จ้วยเหลือเกื้อกูลซึ่งกันและกัน เพราะกิจการงานบางอย่าง คนเฮาเนี่ยทำคนเดียวบ่ได้ คนขายก็อาศัยคนซื้อ นี่ คนซื้อก็อาศัยคนขาย คนผลิตก็อาศัยโฮงงาน โฮงงานก็อาศัยคนงาน เนี่ย มันไปเป๋นทอดๆ เนาะ ศรัทธา จึงจะสำเร็จนะ งานบางอย่างถ้าทำคนเดียว จะใช้เวลาหลายวันน่ะ แต่ถ้าจ้วยกั๋นลุ่มๆ นี่นะ ถ้าจ้วยกั๋นหลายคนลุ่มๆ โอ้ กำเดียวก็เสร็จแล้ว ดังกำพังเพยตี้บ้านเฮา คนเฮา บ้านเฮาเปิ้นว่า เยียะก๋านคนเดียวอิดหิมต๋าย เยียะก๋านหลายเหมือนเปิ้นเล่น หรือจะเรียกว่าความสมัครสมานสามัคคี นำมาซึ่งความสำเร็จ ก็ยิ่งจะชัดเจนยิ่งขึ้นเน่อ ศรัทธาเน่อ อันนี้ก็เพียงยกตัวอย่างเปรียบเทียบ ก๋านงานอาชีพตี้เฮาต้องอุดหนุนเกื้อกูลปึงปาอาศัยซึ่งกั๋นและกั๋นนะ ในยามมีชีวิตอยู่ในโลกปัจจุบันนี้เต้านั้นนะ ตี้เฮาจะได้ปึงปาอาศัยกั๋นนะ บ่สามารถติดต๋ามเฮาไปสู่ปรโลกไปหน้าได้นะ เมื่อเฮาแตกก๋ายสลายขันธ์ลงไปแล้ว ญาติปี้น้องมิตรแก้วสหายคำ ทรัพย์สมบัติ ก็เอาติดต๋ามไปตวยบ่ได้ เพียงแค่หื้อความสุขสำราญในโลกนี้เต้าอั้นเน่อนะ ในโลกปัจจุบัน ชั่วครั้งชั่วคราวเต้าอั้น จะต้องพลัดพรากจากกั๋นไป นี่ หยังก็เอาตวยไปบ่ได้ กึ๊ดฮอดตุ๊ลุงว่าคำกลอนเนี่ยก็ คำกลอนเปิ้นก็มีนะ อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย ไปคนเดียว มาคนเดียว ก็ไปคนเดียวนะ สิ่งตี้จะปิ๊นมิตรปิ๊นเปิน ไปก้ำจูปิ๊นแก่นปิ๊นผล บันดลบันดาลหื้อเฮาฮับ ความสุขสำราญในสัมปรายภพ อย่างแท้จริงนะก็คือบุญนะ หรือว่าบุญนิธิ หรือว่าขุมบุญนะ ตี้เฮาสร้างไว้ในโลกนี้จะติดต๋ามไป เหตุนั้นพระพุทธเจ้าจึงตรัสแก่เทพยดาว่า สยังกตานิ ปุญญานิกตัง มิตตัง สัมปรายิกัง ความว่าบุญตังหลายนี่จะติดต๋ามตนทำเองนะ บุญตังหลายนี่จะติดตนทำเอง บุญนั้นก็จักไปปิ๊นเปินเฮาในสัมปรายภพเบื้องหน้า นี่ บุญปิ๊นเครื่องชำระจิตสันดาน หื้อบริสุทธิ์ดีงามเน่อ มีอโลภะ บ่โลภ อโทสะ บ่โกรธ อโมหะ บ่หลง ปิ๊นสมมติฐานเน่อ สิ่งรับรอง บุญนั้นก็เกิดจากไตรทวาร คือกาย วาจา ตางกาย ตางวาจา และก็ตางใจ๋นะ เมื่อว่าโดยประมาทนะ โดยประเภท สมมา โดยประเภทมีสามอย่างเน่อ คือ ตานะไมย บุญสำเร็จโดยก๋านบริจาคตานนะหลวงเน่อ ศีลไมย สอง ศีลไมย บุญสำเร็จโดยก๋านฮักษาศีล สาม ภาวนาไมย บุญสำเร็จโดยก๋านเจริญเมตตาภาวนาเน่อ บุญสำเร็จโดยก๋านหื้อตานนั้นนะ เปิ้นก็ว่า คือตานเสียสละขจัดความโลภ ขจัดความมัจฉริยะ ความตระหนี่ ความหันแก่โต ตานนั้นก็จะมีผลอานิสงส์ยิ่งใหญ่ไพศาล ก็จะต้องถึงพร้อมโดยสมบัติทั้งสามประก๋านนี่เน่อ คือหยัง เจตนา สมบัติถึงพร้อมโดยเจตนาของเฮา ก็ได้แก่ก่อนตี้จะหื้อตานก็มีใจ๋ผ่องใสนะหลวงเน่อ มีจิตใจ๋ผ่องใสเบิกบาน ก๋ำลังตี้ตานนั้นก็มีจิตใจ๋ยินดี อ่อนน้อมอิ่มเอิบปีติเบิกบานนะ หื้อตานแล้วก็บ่แคล้วคลาด บ่คลาดแคล้วกินแหนงเน่อ บ่แคลงใจ๋หยังสักอย่าง วัตถุตานของเฮาก็ถึงพร้อมโดยวัตถุของนั้นก็จะมาโดยความบริสุทธิ์ สุจริต บ่ผิดศีล บ่ผิดธรรม บ่ลัก บ่ฉ้อ บ่โกงของใผมากิ๋นมาตานเนาะ ปฏิคหกก็คือครูบาเนาะ นะ ปฏิคหกสมบัติ คือผู้ตี้ฮับตาน คือผู้ฮับตานก็คือผู้ตี้ฮับส่วนบุญ เช่น พระสงฆ์ผู้ประพฤติดีปฏิบัติชอบนะ คือว่าครูบาเนี่ยเนาะ ตี้เรียกว่าเป๋นเนื้อนาบุญ อนุเคราะห์สงเคราะห์ปู๋จา ผู้สมควรตี้จะสงเคราะห์นะ ตี้จะสงเคราะห์ปู๋จา ก๋านถวายตานก็มีก๋านแยกประเภทไปแถม เช่น ถวายตานตี๋น บ่ใจ้ตี๋น บ่ใจ้หนู ถวายตานเจาะจงรูปนั้นรูปนี้นะ มากังไปยังตานตี๋นบ่ได้ ตานตุ๊เจ้าตุ๊นนั้น เอาตาน อันนี้ตานตุ๊ปอทาเน่อ ตานตุ๊ อันนี้ตานตุ๊ปอติ๊บ ตุ๊ปอติ๊บไปไหน ถวายตานเจาะจงรูปนั้นรูปนี้ ออกจื้อออกนาม เรียกว่าปุคคลิกทานนะ ตานเฉพาะบุคคล เฉพาะตนนั้นน่ะ จะตานหื้อตุ๊ปอทานะ ตานหื้อใผอะ ตานหื้อตุ๊ปอติ๊บอะ บุญก็ได้เหมือนกั๋นเน่อ แต่อานิสงส์มันก็จะน้อย บ่กว้างขวางสักเต้าใดนะ ก๋านถวายสังฆทานนั้นก็คือบ่เจาะจงว่าจะเป๋นพระตุ๊นใด ตุ๊เจ้าตุ๊นใด รูปใด บ่ได้กังวลว่า ฮู้จักหรือว่าคุ้นเคยก็ต๋ามเต๊อะนะ หรือว่าบ่คุ้นเคย ตานหมดโดยศรัทธาปอใจ๋เนาะ นิมนต์พระสังฆะ พระขึ้นมาบุญบ้านตี้บ้านเนาะ ทำบุญตี้บ้าน หรือว่าตี้วัดตั้งแต่สี่รูปสี่ตุ๊นขึ้นไป เปิ้นเรียกว่าถวายสังฆทาน มีอานิสงส์มากมายเนาะ นะ บัณฑิตะผู้ฮู้กล่าวไว้ว่า หื้อตานแก่พระพุทธเจ้า 100 ครั้ง ยังบ่เต้าถวายสังฆทานหนึ่งครั้ง อี้วะนะ ก๋านทำบุญถวายสังฆทานหนึ่งครั้งในชีวิต โดยความเคารพตั้งใจ๋บริสุทธิ์ องค์พระสัมมาสัมพุทธเจ้าเปิ้นตรัสไว้ว่า ผลบุญแห่งก๋าน แห่งสังฆทานน่ะ จักจ้วยบันดลบันดาลหื้อผู้ตี้ถวายทุกภพทุกชาติ จะบ่ได้ปบปะความตุ๊กข์เลย ความตุ๊กข์ ความลำบาก ความยากเย็นเข็ญใจ๋ก็บ่มี แม้จะเกิดมา 100 จาติก็ต๋าม จ๋นได้ถึงพระนิพพาน พระนิพพานเนาะ อานิสงส์สังฆทานก็ยังบ่หมด บ่หมดก็คือหมายความว่าตานบุคคลตี้ควรตานเน่อ นำบุญตี้ดี บุญก็จะเจริญงอกงามดี ฉะนั้นนะ บุญกุศลตี้เฮากระทำนะ นอกจากจะนำความสุขกายสบายใจ๋มาหื้อในปัจจุบันนี้แล้ว ก็ยังสามารถอุทิศแผ่ผายยายบุญ ไปถึงวงศาคณาญาติปู่ย่าตาทวดของเฮาตี้เปิ้นล่วงลับดับขันธ์ไปตวยนะหลวงเด้อ อุทิศไปหาคนนั้น ตานไปหาคนนี้นะ ตี้ล่วงลับไปสู่ปรโลกไปหน้าตวย ดังพุทธภาษิตในอังคุตตกนิกายเปิ้นกล่าวรับรองไว้ว่า ปุญญานิปรโลกัสมิง ปติฏฐาโหนติปาณินัง หมายความว่าบุญตังหลายย่อมเป๋นตี้ปึ่งของสัตว์ตังหลายทั้งโลกนี้และก็โลกหน้า บุญก็ยังเป๋นกัลยาณมิตรคอยติดต๋ามผู้กระทำบุญนะ เหมือนเงาติดต๋ามตนโตเฮาไปทุกหนทุกแห่ง ดุจญาติมิตรของตนตี้ผู้คอยอยู่ หันญาติมาเนาะ หันญาติผู้จากไปเมินน่ะ กลับมาแล้ว โอ้ คอยจัดแจงอาหารก๋านกิ๋นต้อนรับนะ ต้อนรับ บุญก็ส่งผลหื้อได้มนุษย์สมบัตินะ มนุษย์สมบัติ สวรรค์สมบัติ ถ้าชำระล้างบาปอกุศล กิเลสออกจากอาสวะได้ อาจจะถึงนิพพานสมบัติ ก็ได้ บ่ต้องสงสัยนะ ป้อออกแม่ออกศรัทธาสาธุชนตังหลาย ต้านผู้ฟัง ได้โฮมกั๋นประกอบพิธีนะ ทำบุญสังฆทานก็ดี ในวันนี้หรือวันหน้าวันไหนๆ ก็ต๋ามนะ ก็ขอแผ่บุญแผ่กุศลนะ ได้หื้อศรัทธาตี้เปิ้นได้ล่วงลับดับขันธ์ไปมาปัตตาอนุโมทนาใหม่ ในส่วนบุญส่วนกุศลตี้ป้อออก ตี้ป้อแม่ปี้น้อง ได้บำเพ็ญกุศลกั๋นนะ ในวันนี้ก็ดี ในวันเข้าวัสสาก็ดีนะ ก็ขออุทิศบุญกุศลหื้อกับดวงวิญญาณตังหลายเนาะ เป๋นญาติเครือญาติเฮาก็ดี หลายภพหลายจาติ จงได้รับส่วนบุญส่วนกุศล แล้วก็สู่สุคติโลกสวรรค์ ต๋ามความปรารถนาของต้านทุก ประการด้วยเทอญเนี่ย เทศนาบรรยายมาในอานิสงส์สังฆทานคาถา ก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปรุงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 ธรรมกล่อมนะหลวงนะ ธรรมกล่อม อานิสงส์แห่งการทำบุญสังฆทาน ก็บ่ได้เจาะจงนะหลวงเนอะ ตานก็ตานไผก็ได้ เหมือนเฮาไปกฐินเนี่ยก็เหมือนกันเนาะ เปิ้นก็บ่ได้เจาะจงดอก เปิ้นลอยมาโดยอากาศ หยาดลงในท่ามกลางสงฆ์อะ อย่างตานสลากก็เหมือนกัน เปิ้นก็บ่ได้เจาะจง เป๋นสังฆทานโลดนะ บ่เจาะจงแก่พระภิกษุองค์ใดองค์หนึ่งนะ อันนี้ก็อานิสงส์ถวายสังฆทานก็จบลงไปเนาะ เอาปอนธรรมไว้ก่อนเนาะ หลวงเนาะ เดี๋ยวเล่านิทานต่อนะ ของครูบาเขาปีเนอะ นี่นะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว วันพูกเจ้านี่จะเตสน์ธรรมเหมือนกันเนอะ ของแม่เอื้องไพรชัยยองนะ บ้านนันดุงฤๅษีก็ดี แม่สุทัศน์จองตะ บ้านเหล่ายาวไต่ก็ดี แม่ฤทธิ์เนอะ โพธาคำ ปุ้นเปิ้นอยู่ห้วยโทก แล้วก็แม่แก้ว ยะวาก็ดี ห้วยละนะ ปอสม แม่โนนอุตตมะแก้วก็ดี ตี้เปิ้นนั้นสั่งจองไว้ยามมื้องานเหล่ายาวไต่เนอะ วันพูกเจ้าจะเตสน์ธรรม จะสอดธรรมมาเตสน์ก่อนนะ เอาละ ต่อไปจะเล่านิทานก่อนนะหลวงเนอะ นิทานของครูบาเจ้าเขาปี เปิ้นว่าจะหื้อ เปิ้นว่ายังมีมหาเศรษฐีผู้หนึ่ง อันนี้มีในธรรมเหมือนนะหลวงเนอะ แต่มันเหมือนกันนะ มันผิดแผกแตกต่างกันไปหน่อยนึง มีต้านมหาเศรษฐีผู้หนึ่ง มีข้าวของถึง 18 โกฏิเนาะ มีลูกอยู่สามคน คนโตนั้นเข้าไปบวชในศาสนา ก็เลยได้ถึงอรหันตา โอ้ เป๋นพระอรหันต์เนอะ ลูกคนถ้วนสองนั้น เป๋นผู้กระทำการทำงานแตน ป้อกับแม่ คืออยู่เฮือนน่ะนะ ลูกคนถ้วนสองน่ะ ทำการทำงานแตนป้อแตนแม่ อยู่กับหอกับเฮือน ป้อแม่ก็อยู่กับเฮือนน่ะ ลูกคนถ้วนสามนั้นก็เป๋นเด็กน้อย ละอ่อนน้อยเด็กขา ก็หลิ้นไปต๋ามสระน้ำ ต๋ามสระแห่งหนึ่งนั้นทุกวันทุกวันนะ ผู้เป๋นแม่ เป๋นผู้ตี้ฮักษาข้าวของทุกๆ วันว่ะ อยู่บ่เมินบ่นานเนี่ย มหาเศรษฐีนั้น ผู้เป๋นป้อนั้นก็เกิดเป๋นพยาธิอันใหญ่ว่ะ เมื่อจักใก้ต๋ายก็รำพึงรำพันถึงว่า เออ เมื่อเฮาต๋ายไปแล้วเนาะ เศรษฐีรำเปิงออกมานะ เอ เมื่อเฮาต๋ายไปแล้วจักฮักษาไฮ่นาเฮาเน่อ เฮาจักมาฮักษาไฮ่นาเฮา แล้วก็ต๋ายไปอย่างนั้น เออ ต๋ายไปละ ถ้าต๋ายไปแล้วก็ไปเกิดเป๋นเปรตว่ะ เออ เกิดเป๋นผีเปรต เป๋นเปรตนะ เข้าไปกิ๋นข้าวในไฮ่นาตึงวันตึงวันว่ะนะ ส่วนว่าอยู่มาบ่นานเต้าใด นางเศรษฐีผู้เป๋นแม่นั้นก็เกิดพยาธิอันใหญ่แท้เหมาะ เมื่อใก้จักต๋ายก็รำพึงว่า เออ เมื่อเฮาต๋ายแล้ว ใผจักมาฮักษาข้าวของเฮาเนี่ย แล้วก็ต๋ายไปว่ะ เมื่อต๋ายไปแล้วก็ไปเกิดเป๋นเปรตนะบ่นะ ก็ได้ไปเป๋นเปรต อยู่ฮักษาข้าวของอยู่ตี้นั้น อยู่มาบ่เหิงเมินนาน ก็มีน้องนะ มีน้องคนสุดท้อง ก็เกิดพยาธิอันใหญ่แถม ก็จักใก้ต๋าย ก็รำพึงว่า เออ เมื่อเฮาต๋ายไปแล้ว ใผจักมาหลิ้นในสระนี้แถมน้อ เอ้ยนะ แล้วก็ต๋ายไปว่ะ เมื่อต๋ายไปหมดแล้วก็ได้เป๋นเปรต เป๋นเปรตกลับไปเฝ้าอยู่กับน้องสระนั่นนะ ลูก น้องหล้านะ ไปเฝ้าน้องสระ แต่มันเกิดเป๋นสัตว์เดรัจฉานเป๋นอย่างเป๋นอย่างเน่อ อยู่มาบ่นาน งูนี่ งูนี่เป๋นป้อนะ งูนี่เป๋นป้อ ได้กำเนิดเกิดมาเป๋นสัตว์เดรัจฉาน เป๋นงู ไปฮักษาข้าวของนั้น ก็ลงไปกิ๋นต๋ามขอบสระนั้น ก็ไปเจอกับกบ นี่ เจอกับกบตั๋วนึ่ง ก็ลงมือสวาบกืนกิ๋นไป นี่ เมื่อกืนกิ๋นกบไปแล้ว ไปนอนอยู่ตี้ข้างคันนาหนองสระน้ำนั้น อยู่มาบ่นาน งูตั๋วนั้นก็ไปหากิ๋นต๋ามในไฮ่ ก็ไปเจอหนูอะ มีหนูแถมตั๋วเฮ้ย หนูนั้นก็ตั๋วนึ่ง งูตั๋วนั้นก็สวาบกืนกิ๋นหนูไปแถม นี่ อยู่มาบ่นาน จายลูกของเปิ้นน่ะนะ จายอยู่แตนเฮือนนั่นน่ะนะ ก็ไปไถนา ก็ไปเจอใส่งูก่ะ ไปเจอใส่งูตั๋วนั้นก็ก่ำลังหากิ๋นอยู่ริมไฮ่นา จายคนนั้นตี้ จายผู้เลินนั้นก็เลยยิงงูตั๋วนั้นต๋ายว่ะ นั่น ยิงงูตั๋วนั้นต๋าย จายผู้นั้นยิงงูตั๋วนั้นต๋ายแล้ว ก็เข้าไปจับปาด จับปาดโอ้ อันนี้มันงูสิงแล้วนี่ จับปาดเนื้อมากิ๋นว่ะ พระภิกษุอ้ายเก๊าของเปิ้นนี่ เปิ้นหันด้วยต๋าติ๊บ เปิ้นจบอรหันตาเนาะ นะ หันด้วยต๋าติ๊บ ก็เล็งๆ ฟ้าวมาเนาะ จะเหาะมาจะเสด็จมาว่ะ ก็เสด็จมาเหาะมากั๋นเนาะ เข้ามาห้ามไว้ อย่านะน้อง อย่านะ อย่าไปปาดนะ อันนั้นเป๋นอรหันตาของเฮานะ อันนั้นเป๋นงูตั๋วนั้นนะ คือปอของเฮานะ ไอ้นะ น้องจายก็บ่ฟังว่ะ ไผว่าสักเต๋อตุ๊ปีนะ ก็ตอบว่า ปอของเฮาเนี่ยต๋ายมาเป๋นงูเอ๊ะ มีก้า บ่ใจ้ก้านะ อรหันต์ผู้เป๋นปี้ก็กล่าวว่า ถ้าน้องบ่เจื้อนะ หื้อน้องปาดต๊องงูตั๋วนั้นก็จะไปปะหนูนะ หนูอยู่ในต๊องงู มันก็ปาดผ่อ ปอ อันนั้นก็ หนูนั่นก็คือปอ หนูนั่นคือปอว่ะ งูน่ะคือปอ งูน่ะคือปอ หนูน่ะก็คือแม่เฮาเนอะ เอ้ยนะ ถ้าน้องปาดไปแหมก็จะปะกบนะ กบนั่นก็คือน้องคนสุดต๊องเฮานั่นเอง นี่ ปาดผ่อก็เป๋นอย่างอั้นแต๊ เป๋นหนูเป๋นกบแต๊ น้องจายก็สะดุ้งโก๋อะ โอ้ เป๋นอั้นแล้วนี่ เฮาฆ่าปอฆ่าแม่แล้วนี่ ที่มันโหดแล้วเนาะ ตกใจ๋แล้วก็เลยหนีไปว่ะ หนีเสียจากตี้หั้นไปนะ เหตุนั้น อันนี้เปิ้นสรุปเนอะ เหตุนี้นะ เฮาได้มาบวชเป๋นพระภิกษุถือกรรมฐานแล้ว ก็บ่ควรกิ๋นเนื้อกิ๋นป๋า บางครั้งบางที ปอของเฮาใน จะเป๋นปอของเฮาในจาติแล้วปางหลัง บางทีจะเป๋นแม่ของเฮาในจาติแล้วปางหลัง บางทีจะเป๋นปี้น้องของเฮาในจาติแล้วปางหลังว่ะนะ บางทีก็จะเป๋นน้องของเฮาในจาติแล้วปางหลัง จาตินี้มาเป๋นมนุษย์ เพราะว่าจาติมาเป๋นมนุษย์และสัตว์ตังหลาย ต๋ายต๋ายเกิดเกิดอยู่เว้นไว้ในวัฏสงสาร บางทีก็เป๋นมนุษย์ ต๋ายไปก็เกิดเป๋นสัตว์ บางทีก็เกิด ต๋ายเป๋นสัตว์แล้วเกิดมาเป๋นมนุษย์ก็มีนะ ถ้าเฮาถือกรรมฐานแล้ว ก็ตัดเนื้อไปนะ ตัดเนื้อปูเนื้อป๋าไป มันเดินกิ๋นนะ เอามังสวิรัติเนาะ กิ๋นถั่วเน่าแคบหั้น อันนี้ก็จบลงไปนะโยมเนอะ นิทานของครูบาเจ้าศรีวิชัยนะ ต่อแถมเรื่องนึ่ง อันนี้ก็ม่วนเหมือนกั๋นเนอะ นิทานเรื่องนี้นะ นิทานกรรมฐานหลวง ข้อตี้ 8 ก็อันนี้ก็เข้าท่าเหมือนกั๋นนะหลวงเนอะ นี่นะ มีจายผู้คนนึ่ง มีจายคนนึ่งนะ เป๋นคนตี้ตุ๊กข์ไร้เข็ญใจ๋ว่ะนะ เป๋นคนตี้น่ารังเกียจแก่คนตังหลาย ไปตางใดไผก็ตึงบ่ต้อนฮับนะ เป๋นคนตี้ว่า เป๋นสังคมรังเกียจอะนะ เป๋นคนบ่ใจ้คนขี้คร้านนะ มันไปขอตานกับคนตังหลาย เปิ้นก็บ่หื้อว่ะ เพราะเขารังเกียจ เพราะเป๋นคนยากไร้เข็ญใจ๋ ก็คนยากไร้เข็ญใจ๋ เปิ้นจะมาขอเนาะ เปิ้นก็ปาถุงขอก็กิ๋นกับปี้น้องจาวบ้าน ไผก็บ่ฮักว่ะนะ ไผหันไผก็รังเกียจ จายผู้เข็ญใจ๋นั้นก็อยู่บ่ได้นานเนอะ ก็หนี หนีเข้าไปป่านะ เฮาจะไปต๋ายเอาดาบหน้าบ่นะ ตึงอยู่กับมนุษย์อะ ถ้าไปต๋ายเอาดาบหน้า ต๋ายในป่าบ่ เดินไปเซาะหากิ๋นลูกโหมันลูกไม้อยู่นะ เซาะหากิ๋นโหมันลูกไม้ มีเสือสิงห์กระทิงแรดก็มี มีลิงก้ำจังอะ มันในป่าเนาะ มีนกหนู เดินเข้าไปในป่าเลิกเดิกนาติ๊กๆ เป๋นป่าไม้สี่เหล้าเก้ากำ ก็ไปเจอพญาโงอะนะ โงนี่เป๋นพญาโด อยู่ในป่าโตนึ่งมีบริวาร 1,000 โตอะ ดู โอ้ เจอพญางูมีบริวาร 1,000 โต เป๋นงูป่านะ จายผู้เข็ญใจ๋นั้นก็ขอติดต๋ามพญางูป่าไปตวย อยู่มาบ่นานเต้าใด ก็เอาพญางูป่านั่นน่ะ เป๋นมิตรเป๋นแก้วสหายคำ เป๋นมิตรเป๋นเปิ้นว่ะ พญางูต๋นนั้นก็มีความยินดีนะ ก็เอาไปเป๋นมิตรแก้วสหายคำ ก็ฮักกั๋นแป้งกั๋นตลอดมาว่ะ อยู่ไปบ่นานพญางูต๋นนั้น ก็มาฉุกคิดอยู่ในใจ๋ว่า เออ งูป่านี่ ก็เป๋นสัตว์ แล้วก็เตียวเที่ยวป่าไปในป่าตลอดนะ นอนก็นอนในป่า ต๋ามแผ่นดิน ต๋ามป่าต๋ามดุงนะ เออ พญางูก็มากึ๊ดว่า พญางูต๋นนั้นก็มากึ๊ดในจิตในใจ๋ว่า จายผู้เป๋นสหายของเฮานี่ เออ ก็เกิดมาเป๋นจาติคน จาติแล้วอาจจะได้เป๋นเปิ้นกั๋นนะ แล้วเฮาเกิดมาเป๋นพวกคนละภพคนละจาติ เฮาเกิดมาเป๋นจาติเป๋นงู แต่ว่ามิตรแก้วสหายคำเกิดมาเป๋นคนเนี่ยเนาะ จาตินี้ก็ย่อมเกยอยู่ เอ๊ะ คนนี่จะต้องอยู่ผาสาทผางกาไก่เนาะ จะต้องอยู่ผาสาทผางกา พญางูกึ๊ดอย่างอั้นแล้วก็ปาพวกบริวารญาติมิตร โจนกั๋นนะ โจนกั๋นเอาหมู่ เฮาควรจะสร้างผาสาทนะ ผาสาทหื้อสหายของเฮาอยู่ อี้วะนะ พญางูป่าก็พร้อมโดยบริวาร ก็เลยบ่ฮู้จะทำอย่างใด ก็เลยปากั๋นถอดอะ ถอดหยัง ถอดเขา ถอดเขาของตัวเองน่ะ ถอดคนละโตละโต ถอดหมดอะ แล้วก็เอามากองกั๋นขึ้น กองกั๋นขึ้น จ๋นกระทั่งผ่อบ่หันหลังเน่อ มันสูงนักอะ แล้วก็ปากั๋นนะ นอนแวดอะ นอนล้อมกองเขางูตี้หั้นแหละนะ นอนกองกะฮะ นอนตี๋นธรณีนั่นนะ แล้วก็นอนแวดเขางูน่ะ แล้วก็บ่จ๊านานเต้าใดเนี่ย งูตังหลายก็ปรากฏว่าแข็งกระด้างมาว่าหั้น เออ นั่น พระอินทร์อยู่บนในสวรรค์จั๊นฟ้าอัน เลยทอดพระเนตรโดยเหตุไพร่ก็แจ้งใจ๋ว่า โอ้ เป๋นว่าพญางูเปิ้นจะมีก๋านแป๋งปราสาทหื้อกับสหายเปิ้น ก็หันว่างูป่านี่เอาเขากองกั๋นสูงอย่างอั้น พระอินทร์ก็เลยใจ๊วิษณุกรรมเทวบุตรนะ ลงมาเนรมิตเขางูตังหลายเหล่านั้น หื้อเป๋นผาสาทขึ้นมาทันที เอาเนรมิตนี่มาง่ายนะ ลงมาปุ๊บมันเอาไม้จี้เดี๋ยวเป๋นผาสาทแล้วนะ จายผู้ตุ๊กข์ไร้เข็ญใจ๋นั้นก็ได้เสวยสุข ณ วิมานปราสาทกับพญางูป่าเป๋นสหายกั๋นนั่นเองเนี่ย เออ อยู่ไปอยู่มาบ่เมินบ่นานเต้าใด มิตรสหายของเปิ้นน่ะ จายอันยากไร้เข็ญใจ๋ ใค่ปิ๊กบ้านปิ๊กเมืองเก่าเฮาแต๊เน่อ เอ้ยนะ ก็ขอลาพญางูป่า พญางูป่าปิ๊กสหายเนาะ ว่า เออ เฮาเนี่ยอยากจะปิ๊กบ้านปิ๊กเมือง ก็บ้านเก่าเมืองหลังเฮาอีกกำนึ่ง ไปใจ๊ผ่อปี้ผ่อน้องเฮาอีกอะ เออ อย่างพญางูก็เลยกล่าวว่า กล่าวดี เอา ดีแล้ว ดีแล้ว หากอย่างอั้นเฮาก็จะปาเอาพวกบริวารเนี่ยไปส่งเปิ้นเนาะ อาจจะไปส่งเปิ้นถึงปู้นน่ะ ถึงอันชานเมืองบ่อยนะ ว่าแล้ว ว่าอย่างนี้แล้ว จายผู้ตุ๊กข์ไร้เข็ญใจ๋นั้นก็อธิษฐาน อธิษฐานว่าอย่างใด อธิษฐานว่า เออ ปราสาทหลังงามนี่นะ ถ้าหากว่าเฮาจักไปเป๋นพญาเจ้าเมืองจริงๆ แล้ว ก็ขอหื้อปราสาทหลังนี้จงได้ล่องลอย ล่องลอยไปเมืองป่า ในเมือง ณ บัดนี้นะ โอ้ ตี้นั้น ปราสาทนั้นก็ลอยไปโยงๆ ว่า โอ้ย อย่างเครื่องบินน่ะเนาะ ลอยไปในอากาศจริงๆ พญางูก็ปาเอาพวกบริวารตังหลายไปส่งเปิ้นนะ ทุกโตเนาะ ไปส่งทุกโต ก็ไปตั้งอยู่โดยความดีความงามนะ เวลานั้นพญาเจ้าเมืองเขาขึ้นว่าเสด็จทิวงคต คือเปิ้นมรณกรรม คือเปิ้นต๋ายอะนะ เออ แล้วก็ทิ้งลูกสาวไว้คนนึ่งว่า เสนาอามาตย์ราชบริวารตังหลาย ก็เลยหันว่า โอ้ อัน จายบุรุษนี่มาปอดี อันนี้อาจจะเป๋นพญาจ๊ะ แต่ก่อนเอ้นี่เนาะ เมื่อว่าเปิ้นตุ๊กข์ไร้เข็ญใจ๋นี่ บ่ฮู้ไปตี้ไหนก็เปิ้นตึงต้อนฮับนะ เปิ้นรังเกียจจังกั๋น เดี๋ยวนี้เปิ้นราศีเปิ้นขึ้นก้า เปิ้นเป๋นเพื่อนกับพญางัวเนาะ เลยราชาภิเษกลูกสาวพญานะ หื้อเป๋นราชเตวีวะ จายผู้ยากไร้เข็ญใจ๋นั้น ก็เลยยกเป๋นพระราชา เป๋นพญาเจ้าเมืองวันนั้น เนี่ย พญางัวกับบริวาร ฮู้ว่าเปิ้นได้เป๋นพระราชา เป๋นพญาเจ้าเมืองแล้ว ก็เลยบ่กลับป่าวะ ตั้งแต่หั้นมาก็เลยเป๋นงัวบ้านในกาลบัดนี้ จ๋นเถิงบัดนี้ จบลงไปซะนะ งัวป่ามันปิ๊กแล้ว ได้อยู่ตวยเนี่ยนะ เป๋นงัวบ้านไปวะ เขางัวบ้านแต่ เพราะว่าเขางัวบ้านมีแต่สวยงามเนอะ เขางัวป่ามีแต่สวยงาม แต่ว่าเขางัวบ้าน เถิงจะสวยงามเพียงใดก็ยังสู้เขางัวป่าบ่ได้นะ จบไปแล้วศรัทธา จบก็บ่ปองามสักเท่าใดเนาะ อันนี้ก็เป๋นอันนิทานเอามาเล่าสู่จู้กั๋นฟังเน้อ ศรัทธาญาติโยมตังหลาย มาแก้ขัดกั๋นไป ตี้จริงก็ในเน็ตก็มีอยู่นะ ในเน็ตก็มี อันนี้ก็เป๋นเล่านิทานครูบาเขาปีนะ สิงโตป่วย อันนี้นิทานเนี่ยนะ นิทานอีสป นิทานอีสปนี่ได้มาเมินแล้ว แม่ครูทองคำ ทิวงศ์คำ เสาหิน ศรีบัวบาน ตวยมาปี 64 เปิ้นมอบหื้อ อันนี้ก่ำลังคุ้นได้มาเจ้าเนี่ย เป๋นจาใด เล่าแถมหน่อยเนาะ เล่าแถมหน่อยก็เดี๋ยวตุ๊ลุงก็จะตักตังลาย แล้วก็จะเปิดสายรอบแรกเนาะ แล้วก็ยอบยั้งหื้อกำ สิงโตป่วย สิงโตเฒ่าโตนึ่งล้มป่วยลุงนะ จึงได้แต่นอนซมอยู่ในถ้ำอย่างเดียว เยียะหยังก็บ่ได้นะเนาะ ด้วยความตี้สิงโตเฒ่าโตนี้นะ มันเป๋นเจ้าป่าลอ จึงมีสัตว์ต่างๆ นะ มาเยี่ยมอยู่เสมอ สำเร็จจะได้บ้องเจ้าป่านะ มาเยี่ยมอยู่เสมอ บรรดาสัตว์ต่างๆ นั้นเข้าไปในถ้ำสิงโตเฒ่าแล้ว ตี้มันป่วยนั่นนะ ก๋ายเป๋นอาหารเจ้าป่าไปทั้งสิ้น อดนั้น เมื่อได้กิ๋นอาหาร เมื่อได้กิ๋นอาหารแล้ว สิงโตก็หายป่วยวะนะ สิงโตเฒ่าโตนี้ มันเป๋นสิงโตเฒ่าเจ้าเล่ห์ จึงใจ๊วิธีแกล้งป่วย โอ้ มันใจ้ป่วยแต๊ดอก มันแกล้งป่วย ล่อเหยื่อหื้อเข้ามาติดกับในถ้ำ นั่นแหละ มันก็กิ๋นสวาบ กิ๋นบ่ว่ากวาง บ่ว่าฟานอะ มันกิ๋นหมดอะ ตันเป๋นอย่างใดพอง หายดีแล้วเหรอ ตันสิงโต อันนี้เป๋นหมาป่าเนอะ หมาป่าโตนึ่งตะโกนถามอยู่ตี้ปากถ้ำว่า เจ้าเข้ามาจ้วยข้าหน่อยเต๊อะ เจ้าเข้ามาจ้วยข้าหน่อยเต๊อะนะ ข้าจะต๋ายอยู่แล้วนะ สิงโตมันอ่อน มันนั้น มันแสงถ้ำมันนะ สิงโตเฒ่าเจ้าเล่ห์แกล้งอู้ล่อหื้อหมาป่าเข้ามา แต่เจ้าหมาป่าก็บ่ได้เข้าไปเนอะ เพราะมันสังเกตหันฮอยเท้า สัตว์น้อยสัตว์ใหญ่บรรดาสัตว์ต่างๆ เข้าไปนะ มีก้าฮอยเข้าฮอยออก มันบ่มีเลยแน่ เรื่องนี้ก็จบลงไปเนอะ ศรัทธาบ่ม่วนสักเท่าใด แล้วก็เปิ้นนิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า อย่าไว้ใจ อย่าไว้วางใจคนพาล แม้ในยามตี้เขาแสร้งเป๋นมดเขี้ยวเล็บเนี่ย แต่ก็ยังมีเขี้ยวเล็บอยู่นะ จบลงไปซะนะ จบลงไป ศรัทธาญาติโยมตังหลาย วันนี้ก็ศรัทธาญาติโยมได้ฟังกั๋นไปแล้ว นิทานธรรมบอกว่า เดี๋ยวต๋อนสองตุ๊ลุงก็จะมีเกร็ด อาจจะว่าเตสน์ธรรมก็บ่ใจ้ จะเป๋นเกร็ดเล็กเกร็ดน้อยเนาะ อย่าง สว เจ้าเนี่ยก่ะ มันมีเป๋นข้อ 1 ข้อ 2 ข้อ 3 ไปนะ ก็ยาวเหมือนกั๋นเนอะ มียาวเหมือนกั๋น เจ้านี่ก็เป๋นวอกกั๋นเนาะ นะ อุบายตี้ว่า กลตี้ว่าหื้ออันหายจากก๋านมรณะ มรณา แล้วก็วันพูกนี้จะเตสน์ธรรม อานิสงส์ก๋านทำบุญอุทิศไปหาผู้ต๋ายเนอะ ตี้มีเจ้าภาพตี้ว่าไปเจ้านะ อานิสงส์ทำบุญไปหาผู้ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า เนี่ย ก็เจ้าภาพก็เกมน้ำหยาดไว้นะ พวกเจ้าตี 3 วันพูกนี้เป๋นรายการตุ๊ลุงโดยตรงนะ แต่วันนี้ตุ๊ลุงมาแตนเปิ้นนะ เดี๋ยวก่อนเด้อ ก่ำลังเปิดมือถือ มันจ้าเหมือนกั๋นนะ มือถือตุ๊ลุงนะ มันจ้าเหมือนกั๋นนะ ตุ๊ลุงก็จะตักตังไลน์ก่อนเด้อ ตี้เปิ้นตักตังไลน์เนี่ย เปิ้นว่าขอเต๊อะตวย อี่ปอเดี๋ยวโทรไปเดิมแตนเปิ้นน่ะ ขอตักอี่ปอออกตังไลน์กำเต๊อะ อันนี้ก็จะตักตังไลน์นะ มันจ้าหน่อยเด้อ โอ้ ตะเมินถึงเตียงก็มีฮะ อันนี้นะ ฟ้าประทาน นี่ รู้อันนี้เมื่อ 9 โมงอะ เปิ้นมา ผู้ติดตามคนเดิม ขุนแผนสกายหนึ่ง ธรรมะพอทางพ้นทุกข์ โด อันนี้ข้อความเข้า แล้วก็บรรจง กันทวงศ์ นี่ ณรงค์ นัน อนันต์ชัย นะ ณรงค์ อนันต์ชัย แล้วก็แม่จงดี เชื้อกันทา จากเมืองฝาง แม่ศรีทร จากหนองบัวไชยปราการ แม่ครูเกษณี คุณแม่กันดา ศรีเนตร ฟังอยู่จากสันกำแพง สันกำแพงฝนตกหนักอะ ยงยุทธ มณีวรรณ อันนี้อยู่ปุ้น อยู่บ่อแฮ้ว ลำปางปุ้นนะ กลุ่มคลื่นสีขาว วัดมณฑาทิพย์ แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เน้อเจ้า อยู่ปุ้น อยู่อันแสนพรหม ทุ่งปี๊ น้ำบ่อหลวง แสนพรหมเหมือนใจแหละ อยู่น้ำบ่อหลวงกะ หนองหานน้ำบ่อหลวง อันนั้นใจแหละ โยมยุพิน หอมมาลา ปีน้อย อันนี้อยู่แม่โยกเน้อ กลางเวียงเจียงใหม่ หน้าศาลากลาง ชัดเจนดี สาธุ สาธุเจ้า อยู่ โยมนวลนิชวชาติ อันนี้ก็ฟังอยู่ ฟ้าประทาน อันนี้ปีนั้น เปิ้นตักตังไลน์มา เจ้าก็แม่ศรีนวล ศรีจมเขาอยู่เน้อ แม่ศรีนวล ศรีจมก็ฟังอยู่ปู๊น อยู่สันป่าแดงกั๋นเนาะ สันต้นโมง สันต้นโมงแม่อาย เอาละ รอบแรกเนี่ยเหลือตั้ง 10 นาที ตุ๊ลุงจะลองเปลี่ยนบรรยากาศนะ ตุ๊ลุงจะลองเปิดสาย สายเมื่อแลงนี่เดี๋ยวปอถี่เหมือนเจ้านะ สายแรกเข้ามาตอนใดจ๊ะ เจริญปอน อันแน่ อันแน่ อ๋อ หลวงพ่อกฤษเนาะ ไอ้ติ๊กโตเจ้าเล่ห์นี่มันเท่าด้วยนะ มันเจ้าเล่ห์แบบผมเลย พุทธอุทยาน กูก็แสบนะ กูอาจารย์นะครับ แต่ได้เป็นราชาวะ นะครับ คนทุกข์ไร้เข็ญใจอะนะ เขาประมาท เขาดูแคลนอะ แต่เขาไม่คบ นิทานแต่ละเรื่องแต่ละเรื่องเนี่ย โอ้ แก่ๆ ทั้งนั้นเลย คนโทรก็แก่อีก ไม่เป็นไร คนดูก็แก่ คนหนุ่มเขาไม่ฟังหรอก คนหนุ่มเขาไม่ฟัง แก่ความรู้จะอยู่นาน คนจะรวยรวย คนจะรวยรวยศรีทาน ใช่บ้านโต โอ้ เข้าท่า เข้าท่า ใช่ไหมเล่า ถูกต้องเลยหลวงพ่อครับ คนจะ แก่แก่ความรู้ใช่อยู่นาน คนจะรวยรวยศีลทาน ใช่บ้านโต ถูกต้องเลยครับ หลวงพ่อครับ ครับ ก็ขอถวายความเคารพครับ หลวงพ่อครับ นมัสการเจ้า สาธุ หลวงพ่อกฤษเนี่ย พุทธอุทยานปางโม่เนาะ เจริญปอน นมัสการเจ้าดู โอ้ ยายพร ยายพรร้องบัวแดง ฟังชัดเจนดีเนาะ ยายพรเนาะ ชัดเจนดี ดีกะ ดีกะ ชัดเจน ได้หาจนนักลุงเลย ชัดเจนดี ฟังคืนไหน วัดฝายหินเนาะ ฝายหิน เดี๋ยวว่านะ ยินดี มันเย็นนะ บอก อันนี้บ่ดีอะ บ่ดี บ่ดี เปิ้นมันอัน กับอันนี้กับฝนตกหนัก เปิ้นอันอินเทอร์เน็ตบ่ดี ได้ดอก แต่ว่าไม่ได้ยิน เย็นละ เป็นหยัง เป็นหยัง ผู้ก็ฟังแถมกะ ผู้ก็ฟังแถม เจริญปอน เจ้า ไหว้สาเจ้า เจ้าลุง แม่ศรีทร เจ้า หนองบัวไชยปราการ ฝนตกลุง ตะเกียบตกขนาด โอ้ เป็นดีคอยเปิ้นแต่ฝนตกนี่นะ อัน เจ้า เดี๋ยวนี้ยังนะ ตะกี้ตก ตอนนี้นี่ ขนาด วันใดก็ได้ มืดมาก็หาย มืดมาก็หาย มันเป็นตี้ปลอดฝุ่นได้แต่อันนี้ เจ้า ยินดีหลายๆ เนอะ ฟังทั้งคืนเลย ดีละ สาธุเนอะ สาธุ เจ้า ไหว้สาเจ้า ฟังทางเฟซมาครับว่าพระบาทอุดมทำดังไงมันก็ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงนัน เออ อุ้ยอินเนาะ เจ้า แม่อุ้ยฟังอยู่นะเจ้า เออ อุ้ยอินฟังคืนไหนนี่ อันบ้านทุ่งเรดิโอ แต่ของปอดม เจ้า ว่าชัดเจนนะเจ้า แม่สาบสะเมิงเนาะ คุณฟังแล้วอยู่อะ ตุ๊ลุงเข้ามาโทรได้ เออ มันเป็นหยังอ่ะ เปิ้นฟังอย่างเดียวเนาะ บางคนก็ว่าโทรว่าจางว่ะ นะกะ บางเทื่อก็ฟังอย่างเดียว เปิ้นจางโทรเนาะ เจ้า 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 เป็นกำลังใจตุ๊ลุงนะเจ้า อู้อินเป็นอันตัวแทนนี่ก็แล้วกันกะเนาะ แม่สาบสะเมิง กายมาก็สำสาหลวงอยู่หน้าวัดอ่ะ จ่ายไปหน่อยนะ โอ้ เก้าหลวงแต๊ๆ วัดเปิ้นงามอยู่ฮิมหนตางน่ะ ตุ๊ลุงก็ลัดมาเตื้อเดียวนั่นนะ ไปกายมาน่ะนะ 0899556506 อยู่ตังใดก็โทรกันเข้ามาเด้อ สายมันจะห่างหน่อยนะ ตอนแรกนี่นะ ก็มันห่างก็เป็นหยัง เดี๋ยวตุ๊ลุงจะเสาะนิทานธรรมมากั้นไว้ ว่าเวลาว่าสายห่าง ตุ๊ลุงก็จะเล่านิทานไปนะ น้ำสายเดี๋ยวย่างให้กำเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ตังใดจ๊ะนี่ เออ แม่นวลป่าแดดนะเจ้า ดอนชัย เออ แม่นวลป่าแดดแต๊ดอนชัย เจ้า ดอนชัย ฟังอยู่นะเจ้า ฟังชัดเจนดีเนาะ 104 นะเจ้า อ๋อ โอ้ 104 ดังอยู่เนาะ เจ้า โอ้ ดังอยู่ เดี๋ยว เดี๋ยว ชัดเจนดีเจ้า โอ้ ขอบคุณหลายๆ เนอะ เจ้า สาธุ สาธุ สาธุเจ้า แม่นวลป่าแดด ปูนก้า พระบาทอุดมก้าเนาะ ถ้าดังก้า แม่สีทอนมาฟังทางเฟซเนี่ยนะ เปิ้นฟังวิทยุก้า เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุงเจ้า ฟังอยู่เด้อ เออ แม่พันธุ์กะ เจ้า โอ้ ก็ดังอยู่นะ พระบาทอุดมอะเนาะ ดังกะเจ้า ฟังอยู่เจ้านะ เออ ป่าบงเวง ป่าบงเวงมาแล้ว เจ้า ก็เมืองฝาง ฝางมันตกเลยเจ้า ว่าเนาะ ฮ้อน มันอ่ะ มันก็เหมือนกันอ่ะ ตอนนี้ก็มันจะมีนะ ตก ฮ้อน ฝนตกทั่วฟ้าแต่ท่านแต่ แม่นน่ะ แม่นน่ะ ซ้ำเตอนะ ตกหลายปีเนี่ย บ่รู้หาเงินเขาได้ ตึงให้น้ำปิงอ่ะ ท่านแต่สีทอนตกอะ ชัยปราการนี่มันได้แต่ ฝาง ชัยปราการน่ะ มันน่ะ เหมือนกับแบ่งเขตแบ่งแดนเนี่ย เจ้า ยังฟังอยู่เด้อเจ้าตุ๊ลุง ขอบคุณแม่พันธุ์เด้อเจ้า ไหว้สาเจ้า สาธุเจ้า 089-955-6506 242 เจริญปอน เจริญปอน ไหว้สาเจ้าตุ๊ลุงนาง ฟังอยู่เด้อ แม่อยู่ตังใด รายงานตัวก่อน เออ แม่อยู่ลำปาง แม่คำปันบุญธรรมเจ้า อ๋อ แม่คำปันเนาะ เจ้า อยู่บ้านแม่ปุ่ม เจ้า อยู่บ้านเนี่ยก็ ฟังตุ๊ลุงเล่านิทานมาจากนอนฟังเนี่ย เออ ชัดเจนดีเจ้า ฟังขึ้น ฟังบุญญาวาสนะ เจ้า โอ้ ดีแต๊ๆ เจ้า ฟังขึ้นบุญญาวาสเจ้า บุญญาวาสนี่อาจจะบ่มีผิดนะ เปิ้นติดกู้กรรมอ่ะ เจ้า ขอบคุณ สบายดีเนาะ ก็ตามอัตภาพสนำเดี๋ยวนี้นะ เออ เป็นกำลังใจให้ด้วยเจ้า ยินดีเด้อ สาธุ เจ้า สาธุ อนุโมทนา เจ้า แต่ว่าก็หมอนัดนั่นน่ะ ไปก็ปรากฏตกยาให้กิน กินยาติ๊กๆ อ่ะ ชีวิตอยู่ด้วยยา เจริญปอน เจ้าตุ๊ลุง ไปฟังอยู่เลย จากลำปาง แม่น้อยศรี ดูดี เออ แม่น้อย อุดดูดีเนาะ เจ้าบ่ทัน โทรบ่ทันสักคำ ตุ๊ลุง บ้านไร่นาน้อย เออ พระเจ้าก็ได้ยินนะ เจ้าได้ยิน อยู่ เออ เจ้า แต่กันเนาะ เจ้ามัน 5 โมง เจ้ามันแตนเปิ้นเนาะ เจ้า โทรบ่ทันเปิ้นเจ้า เป็นหยังอ่ะ เปิ้นฟังก็ดีใจละเนาะ วันนี้นอนฟังนี่ นอนฟังตุ๊ลุงเด้อ โอ้ ยินดี เดี๋ยวเจ้าเล่านิทานต่อนำเด้อ เจ้า ตางเมืองลี้นี่เปิ้นบ่ดังเด้อ ว่าวิทยุเปิ้นลุมาเป็นเดือนพุ้นละบ่ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่หยัง แม่สมบูรณ์ บ้านไร่ศิลาทองเจ้า โอ้ แม่สมบูรณ์เนาะ ลำปาง บ้านไร่ศิลาทอง เมื่อแล้วนี่ไม่ได้โทรมา เจ้า เหมือนลำได้รู้ ศิลาทอง ตะกี้กดไปเป็น กดไปก็นึกว่าเบอร์ตุ๊ลุงเป็นเบอร์พระครูอภิวัตร เออ อันนั้นเป็นจังหวะนะ พอเบอร์ดีๆ หน่อย มันก็จึงหลันนะ เปิ้นบอก เปิ้นบอกเบอร์อะไรหยังเหรอ บอกมันได้ยินบอกเนาะ ในตอนแรกนะ เออ ก็ตุ๊ลุงลืม ก็ว่าจำว่าในสมองนี่นะ ว่าบอกเปิ้น เป็นความใจใช่ไหม เจ้า เวลามัน มันลำจดเบอร์ แต่จดหนึ่งใจเฮาอัน บางมาขอ ใจเฮาก็เอาในสมองออกมาอีก โอ้ สมองดีอยู่กะ บ่โต้มบ่เสริมเนอะ สมองดีอยู่ โธ่ ดีแล้ว เบอร์พระครูมหา อันว่ามหาสมศักดิ์คืออันเนาะ วัดใจนี่ แต่ว่าขอจำเอาทั้งนั้น ขอบคุณหลายๆ เด้อแม่สมบูรณ์เด้อ เจ้า ยินดี เจ้า อนุโมทนา สาธุ สาธุ ก็สัปเตอร์นะ ตุ๊ลุงก็จังสลัมดู ท่านพระอาจารย์เน้นหลักจัดการอยู่ เดี๋ยวโทรมากี้กี้ โอ้ บ่ใจ้สักคำกะ ก็นึกว่าพระอาจารย์เน้นหลัก มันก็มีสลัมพอเหมือนกันเนอะ ตุ๊ลุงก็ลืมบอกเบอร์โทรยามเจ้าเนาะ เอาอีกคำเนาะ 0899556506 เอ้ยนะ จำไว้เด้อ เขียนติดฝา อ้าว แถมสายสุดท้าย เดี๋ยวจะได้ยอบยั้งช่วงแรกพักเบรกกันเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่หยังจ๊ะ ท่านตับเต่าเจ้า โอ้ แม่บัวพัด ว่าบัวผันกันเนาะ เปลี่ยนจื้อเปิ้นซะหน่อย บัวผัน บัวผัน ถ้ำตับเต่า แต่ไชยปราการเนาะ ฟังไชยปราการเนาะ เจ้า ถ้ำตับเต่า ฟังตลอด โอ้ ขอบคุณหลายๆ อ่ะเนอะ ไชยปราการเนาะ ฟังอยู่ เดี๋ยว ขอบคุณแม่บัวผันเนอะ โอ้ สาธุ สาธุ เจ้า เอาให้ตึกแม่บัวผันนี่กันเนอะ ก็เดี๋ยวเฮาก็มาฟังต่อ เนี่ย มาแล้ว บุญมาหยุ่นๆ นะ เดี๋ยวอำกำมา อีดูเปิ้น เจริญปอน เป็นหยัง เป็นหยังเนาะ อ้าว ตุ๊ลุงพักเบรกจิบน้ำไปกำหนึ่งก่อน กำเดียวก็มาฟังกันต่อเนอะ เจริญปอน ศรัทธาญาติโยมตังหลาย เจริญปอนช่วงตี้สองสุดท้ายเนาะ หลังจากพักเบรกตุ๊ลุงก็เตียวไปเตียวมา ยืดเส้นยืดสาย มันนั่งมึนเนาะ กัดหลังกัดแหล่ก้าเอี้ยกะ จิบน้ำจุ่มคอมาก็มาอู้มาจ๋ากั๋นต่อเนาะ ศรัทธาญาติโยมตังหลาย ก็จะไปลืมเน้อ ใก้เข้าพรรษานี่ ใผพร้อมจะไปตานขันข้าวก็ไป เฮ้ วันนี้วันพูกเน้อ จะมีอานิสงส์แฮงนะ ตุ๊เจ้าก็ดูตางหำอะนะ เอวังโหตุ ดีแล อาจารย์ ในวันนี้ก็หากว่าเป๋นวันดีก็ว่าไปนี่นะ ถึงวันนั้นเนี่ยมันน้ำ เพราะว่าน้ำนองวันเดียวนะ ก็ทยอยกั๋นไปอะนะ ศรัทธา ไปหันตี้หนองผาขาวนี่ วัดหนองผาขาวนี่ อาจารย์พระครูสถิตสารคุณนี่ เปิ้น โอ้ เปิ้นกระจายอะนะ กระจายคือตั้งแต่เมื่อเอกอะ เปิ้นก็เริ่มทยอยตานกั๋นไปนะ ทยอยตานกั๋นไป ถึงวันนั้นแต่มันก็เบาบางไปลงเนาะ วันตี้ 13 เนอะ ศรัทธาญาติโยมเนอะ วันติดพอดีก็เฮาจะไปตานเตนกั๋นเนอะ คณะพระสงฆ์องค์สังฆเจ้าหลายเนอะ ตึงแต่ว่าเวียงป่าเป้า ลำปาง ละปูน เจียงใหม่ แม่ปุ้นแผวอัน พวกอาจารย์ พระปลัดบดินทร์ ศิลสังวโร ท่านอาจารย์เบิ้มปุ้นนะ เหล่าป่าตาน แม่แจ่มปุ้นแหมนะ จะนำปากั๋นไป ดีบ่ดีก็ปุ้นน่ะนะ กัลยาณิวัฒนานะ อาจารย์นิคมเขานะ ก็จะมุ่งตรงไปตี้วัด วัดพระบาทอุดมน้ำบ่อซาววาเนอะ ศรัทธาญาติโยมตังหลายนะ เฮาก็ไปกิ๋นไปตานกั๋น เปื้อเป๋นก๋านตี้ว่าเฮาแสดงพลังจาวพุทธเฮาเนาะ ได้ไปกิ๋นไปตานกั๋น คือว่าวัดวาอารามของเฮาก็มีแต่เอี้ยเนาะ มันเป๋นก๋านส่งเสริมอะ ส่งเสริมพระสงฆ์องค์สังฆเจ้าตวย ส่งเสริมก๋านทำบุญตวยนะ เปิ้นก็บอกว่า เนื่องโดยพระสงฆ์นักเผยแผ่ธรรมะและคณะศรัทธาคลื่นสีขาว บ่ใจ้คลื่นสีขาวก็ต๋าม เจิญโลม สืบสานประเพณีส่งเสริมพระพุทธศาสนา ถวายเตียนพรรษาในเขตอำเภอฝางเก้าวัด ณ วัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเชียงใหม่ เจิญไปโลมทำบุญเดินตางพร้อมเพรียงกั๋น ในวันตี้ 13 สิงหาเนอะนะ เวลา 5 โมงเกิ่งนี่ก็ไปโลมโตกั๋นตี้ปั๊มน้ำมัน ปตท. แม่ริม แยกสะเมิงเนอะ ฮับเบอร์ติดรถกั๋นนะ แล้วก็เวลา 6 โมงเกิ่ง จุดรวมทุกคณะ จุดรวมทุกคณะนะ ปากตางปางกว้าง แม่แตงปู้นนะ เวลา 9 โมงเกิ่งก็ถึงจุดแรก ถวายเตียนตี้วัดห้วยงูในนะ วัดห้วยงูใน ตี้ปู้นนะ อันตี้ห้วยงูใน แล้วก็เวลา 10 โมง 30 นะ ก็ถวายเตียนพรรษาจ๋ำนวนเก้าเหลี่ยมตี้วัดพระบาทอุดมน้ำบ่อซาววา มีวัดหยังพ่อง วัดพระบาทอุดมเป๋นหนึ่ง สอง วัดเสาหิน สาม วัดเทพอำนวย สาม วัดสุวรรณาราม ม่อนปิ่น สี่ ห้าแล้วเนาะ ห้า วัดบรรณารามต้นหนุน หก วัดศรีมงคล สันทราย ตำบลสันทรายนะ เจ็ด วัดชัยเกษมต้นซ่าน แปด วัดศรีมหาโพธิ์ พระธาตุม่อนปิ่น เก้า วัดปางป้อยนะ วัดปางป้อยเนาะ 11 โมงก็ถวายเพลเน้อ รับประทานอาหารตี้วัดพระบาทอุดมแบบโฮงตาน 12 โมงเน้อ เฮาจะได้ญาติโยมรับประทานอาหารแบบโฮงตานตี้วัดพระบาทอุดม เต็งกึ่ง เดินทางกลับโดยสวัสดิภาพโดยปลอดภัยนะ นี่เปิ้นย่นเข้ามานะ ทีแรกว่าบ่าย 2 เนี่ย ว่าบ้านเปิ้นไกลกั๋นเนาะ เต็งก็จะตานแล้วนะเนาะ สันเพลแล้วก็จะตานแล้วเนาะ เอ้า อันนี้ก็เกี่ยวกับข่าวสารงานบุญ ตี้เอามาอู้มาจ๋ากั๋น ก็จะอู้ไปตึงวันตึงวัน เจ้าพ่องนี่นะเนาะ อู้จ๋ากั๋นไป เดี๋ยวเอากลอนเล่าก่อนนะหลวงเด้อ ฟังกลอนก่อนนะ แล้วก็จะเล่าเกร็ดธรรมก่อนเนาะ เดี๋ยวบึดเฮาจะมาเปิดสายรอบสองนะครับ เอาฟังกลอนก่อน ศรัทธาญาติโยมตังหลาย ข้อคิดวันนี้เน้อ วันเวลาผ่านไปน่าใจหาย ทั้งสิ่งดีสิ่งร้ายมีให้เห็น บ้างก็สุข บ้างก็ทุกข์ บ้างรำเค็ญ สุดท้ายเป็นแค่มายามาลวงกัน เฮ้ มันตั้งจิตตั้งใจในกุศล บุญช่วยดลให้สุขี มีสุขสันต์ ให้พ้นทุกข์ทวีสุขทุกคืนวัน บุญอนันต์ส่งไปถึงซึ่งนิพพาน โอ้โธ่ คำกลอนนี่ก็ส่งมาจากปู้นเน้อ ดอยน้อยพัฒนาปู้นนะ หนองหานสันทรายเนาะ อันนี้ก็มีแหมอยู่นะ ศรัทธาตังปู้น ตังสายใต้ นิกรชัยน้อย เขาพองก้านี่เปิ้นจังส่งมากันนี่นะ ก็เป๋นหยังนะ เผยแผ่สัจธรรมกันไปเนาะ ตุ๊ลุงก็เอาอันนี้มาว่าแถมกำหนึ่งกันเนาะ เอาอันนี้มาว่าแถมกำหนึ่งเกิน ศรัทธาญาติโยมตังหลาย ฟังไป ฟังไป ก็เกยว่าละกำกะแหเนี่ย ข้อคิดจากท่าน ว. นะ วชิระเมธี การงดเว้นจากบาปนี่ ศรัทธาญาติโยม บาปคือหยัง บาปก็หมายถึงความชั่ว บุญละ บุญหมายถึงคุณงามความดี นี่ บาปเป๋นตี้มาแห่งความตุ๊กข์เนอะ นี่ แล้วก็บุญละ บุญเป๋นตี้มาแห่งความสุข บาปเป๋นจะหื้อบาปเมื่อทำไปแล้ว มันจะทำลายคุณภาพชีวิตเฮา นี่ และบุญละเป๋นหื้อตุ๊ บุญถ้าหากว่าเฮาทำไปแล้ว บุญเมื่อทำไปแล้วก็เพิ่มคุณภาพชีวิต แล้วก็บาปเหรอ บาปเป๋นหนตางไปสู่นรกว่ะ นี่ บุญเป๋นหนตางไปสู่สวรรค์ บาปเป๋นรากฐานของความเสื่อมเนอะ บุญเหรอ บุญก็เป๋นรากฐานแห่งความเจริญก้าวหน้า นี่ แล้วเปิ้นก็ว่าเมื่อเฮาฮู้ความแตกต่างของบุญและบาปอย่างนี้แล้วนะ ผู้มีปัญญาพึงหันหน้าเข้ามาหาตังบุญ หันหลังไปหาตังบาป เนาะ ศรัทธาเนาะ เหมือนกับเปิ้นไปนอนวัดนอนวาเนาะ หันหน้าไปตางบุญ เฮาไปนอนวัดนอนวา เฮาก็มีบุญในใจ ผู้ก็ล้อม ผู้ได้ยกวัดมาบ้านเนาะล่ะ ญาติโยมเนาะ ผู้เขาได้ยกวัดมาบ้านเนี่ย แล้วเปิ้นก็ว่า ดังตี้พระพุทธองค์เปิ้นได้ตรัสไว้ในโอวาทปาติโมกข์ว่าจะหื้อตุ๊ สัพพะปาปัสสะ นะ อะกะระณัง กุสลัสสูปะสัมปทา เนี่ย สุจิตปริโยธนัง เพราะผมเคยคล่องเนอะนี่นะ เป๋นบาลีเนี่ย เปิ้นแปลว่าอี้นะโลมเนอะ ไม่พึงทำความชั่วทุกชนิด เนี่ย พึงทำแต่สิ่งเป็นกุศล พึงฝึกฝนตนให้บริสุทธิ์เนอะ ญาติโยมเนาะ บาปทุกชนิดเนี่ย อุปมาเป๋นดั่งอสรพิษตี้ฮ้ายสุดฮ้ายนะ อสรพิษเนี่ยหยังก็งูก็ไอ้เนาะ การเฮาหยับโห หยับหาง ก็บ่วางวายนะ บ่วางวาย ทุกปางตายเพราะพิษงูที่ชูคอ แน่ ระวังนะ งูเนี่ยนะ อสรพิษ เปิ้นว่าเป๋นพิษร้าย อันนี้ก็เรื่องบาปเรื่องบุญก็จบไป เอาหยังแหมตุ๊ เอาอันนี้แถมกำหนึ่งนะ ความกตัญญู นี่ บุคคลหาได้ยากสองอย่างเนี่ย ความกตัญญูกตเวทีเนี่ยนะ ศรัทธา มีความเป๋นมาอย่างใด ความกตัญญูนี่ ศรัทธา มันเป๋นเบื้องต้นกันแล้วเนี่ย การใผฮู้คุณฮู้บุญ บ่ลืมบุญลืมคุณนะ ตั้งแต่ป้อตั้งแต่แม่ก็ดี ตี้บ่ลืมบุญลืมคุณ ใผตี้เฮียนสูงปานใดก็ต๋าม แต่ปุถุปายเป้าไปตานเป๋นด็อกเตอร์กั๋นนะตุ๊นี่นะ เป๋นใหญ่เป๋นโต ถ้าบ่มีคุณธรรมชุดอันกตัญญูนะ โอ้โห ไปบ่รอดนะ ศรัทธานะ ไปลืมบุญลืมคุณผู้มีพระคุณ ความกตัญญู ซึ่งก็แปลว่า ฮู้ก๋าน ฮู้อุปการะคุณ กตัญญูแปลว่า รู้อุปการะคุณตี้ผู้อื่นทำหื้อแก่ตนแก่เฮาน่ะนะ หรือว่าหันคุณค่าของบุคคลตี้ทำคุณงามความดีแก่ตนแล้ว กล่าวอย่างสั้นๆ ที่สุดก็คือ กตัญญูแปลว่า ความสำนึกในบุญคุณ แน่ ศรัทธาเนาะ แล้วก็เปิ้นก็ยังว่า ในชีวิตของเฮานั้นนี่ เฮา แต่ละคนเนี่ยล้วนปึงปาอาศัยคนอื่น เช่นพ่อแม่นี่เป็นต้นนี่ ปึงปาอาศัยตั้งแต่สิ่งอื่นๆ อยู่เสมอ ดังนั้นเฮาจึงได้ฮับจากคนอื่นนะ จากพ่อจากแม่ สิ่งอื่นด้วยนะ เอามามากมายนับบ่ถ้วน การตระหนักว่าคนเฮาแต่ละคนต่างก็ดำรงอยู่ได้ก็เพราะหยัง เพราะการปึงปาอาศัยผู้อื่นสิ่งอื่น จึงเป็นจิตสำนึกอันดีงาม การที่พยายามตอบแทนอุปการะคุณของผู้ที่เกยเกื้อกูลตนน่ะนะ ก็เป็นพฤติกรรมอันประเสริฐโดยแท้ ศรัทธาญาติโยมเนาะ เอาสำนึกบุญคุณนะ อย่างพระสารีบุตรกันเนาะ สารีบุตรน่ะ สำนึกในโทณพราหมณ์ เปิ้นไปกุมข้าว เปิ้นได้ใส่ข้าวปากเดียวนั่นนะ ทีนี้คนเฒ่านะใค่บวชกะ เอา ไผสำนึกถึงบุญคุณของโทณพราหมณ์คนนี้พ่อง พระสารีบุตรยกมือเลย ข้าพเจ้า เกล้ากระหม่อมนะ เนี่ย บอกถึงพระพุทธเจ้า กึ๊ดว่าเมื่อก่อนนี่ไปบิณฑบาตเนี่ย พราหมณ์ผู้นี้เนี่ยเกยตักบาตรใส่ข้าว ตักบาตรใส่ข้าว มันใจ้กะ ตักข้าวใส่บาตร โอ้โห บ่ฮู้กะโด เพียงปากเดียวน่ะ เมื่อก่อนนะ ตุ๊ลุงก็ว่า เอ๊ะ เป็นนักเรียนน่ะ ทัพพี ทัพพีน่ะ ตุ๊ว่ามันสัง เป็นว่าปากว่ะ มันมีนะ งูเห่าปาก งูเห่าปากเนี่ย เมื่อก่อนเฮาก็ว่าจะคือปากมันนี่เหมือนงูเห่า เพียงกันมันปือคอมันอย่างงูเห่า อย่างปากนะว่ะ งูเห่าปาก งูเห่าปากนะ ปากสมัยเมื่อก่อนนี่หลวง มีสแตนเลส มีหยังเด้อเนอะ มีสังกะสีหยังแต่ว่าเด้อนะ เปิ้นเอาเนี่ย กะลาเป้า กะโหลกเป้าเนี่ยนะ เปิ้นเอามา โอ้ เปิ้นเจจะดีแหละ แล้วก็เปิ้นแปลงกันน่ะ เอาอันจดเลขแกน่ะ ปุโธ่ ก็กอเย็นเนี่ย มันนั่นกัน ตกก็ตึงได้หักอะล่ะ ถ้าแตกอะ เป็นปาก ปากกาสากหกกาเนี่ย มันอยู่ด้วยกันนี่ หม้อไหถลายปาก สักวันก่อน เจ้าเนี่ยมาเล่า ลืมมันกำนะ หยัง มันมีเป็นที่มาที่ไปของกบกินเดือนน่ะ ปากน่ะ สองพี่น้องมันคิดผิดกันน่ะ เอาไปเอามาเอาปากก็จก อันนั้นก็เอาแขนขก ตายไปแล้วมันเกิดเป็นกบ เป็นอันดวงจันทร์น่ะนะ สักวันก่อนจะเอามาเล่าให้ฟังเนาะ ถึงไหนละ นักปราชญ์ท่านจึงกล่าวว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา นะ ความว่า ความกตัญญูเป็นเครื่องหมายของความเป็นคนดีนะ เป็นยี่ห้อ รถก็มียี่ห้อนะ คนในยี่ห้ออย่างที่ดีที่สุดก็คือความกตัญญูนี่แล้วนะ ในทางปฏิบัติกตัญญูต้องมีคู่กับกตเวที การตอบแทนคุณเสมอ นี่ศรัทธาญาติโยม กตัญญูกตเวทีนี่มาคู่กันเนอะนะ อันนี้เป็นคติธรรมเล็กๆ น้อยๆ มาอู้มาจาให้ศรัทธาได้เล่าได้ฟังกันเนาะ อู้ได้จากันไป วันนี้ก็เอาอันโทร เอาพราหมณ์เหมือนกันนะ พราหมณ์นี่มันใค่ไปถาม ใค่ลองภูมิพระพุทธเจ้า พระพุทธเจ้าก็ลองตายปัญหามาหรอ พราหมณ์ หยังเวยที่สุด หยังหนักที่สุด หยังเบาที่สุดเนี่ยนะ ลองไปฟังบ่เนอะศรัทธาเนอะ มันเป็นจะใดลองฟังนะ โทรอันพราหมณ์มันจะไปลองภูมิกับพระพุทธเจ้า ลองฟังบ่เนอะศรัทธาเนาะ จนถึงยามหลับยามนอนพุ้นเนาะ ก็เลิกฟังเอานะศรัทธา ไผหุมฟังเพลงก็ฟังเพลงไป ไผหุมจ้อยหุมซอก็ฟังจ้อยฟังซอไป มันตึงมี ไผหุมฟังข่าว ข่าวการบ้านเมือง ข่าวเจ้าบ้านเจ้า อันเนี่ยนะ ก็ฟังกันไป หุมน้ำหุมธรรมก็ฟังกันไปเถอะเนอะศรัทธา มันตึงมีกู้คืนนะ มันจะมีกู้คืนนะ กู้คืนทุกคลื่นนี่นะเนาะ โดยเฉพาะกู้คืนของเฮานี่เนี่ยก็มีน้ำธรรมคำสอนเนี่ย ขององค์บวรสัมมาสัมพุทธเจ้า ธรรมสาระ ธรรมะเพื่อสังคม ธรรมะสว่างใจ ฟังธรรมวันละนิด จิตแจ่มใสนะลุงเนอะ จิตแจ่มใส ฟังไปเถอะนะ เปิ้นว่าคนรักเปิ้นชอบฟังเพลง นักเลงเปิ้นหุมฟังข่าว คนที่เปิ้นใจบ่าวหุมฟังจ้อยฟังซอ คนที่มอกำเปิ้งกำป้อเปิ้นชอบฟังนิยายนะ แต่คนเปิ้นใค่สบายก็ฟังน้ำฟังธรรมไปเต๊อะลุงเอ้ย ฟังน้ำฟังธรรมไป เอาอันนี้มาอู้ให้หน่อยเนาะ ศรัทธาเนาะ ฟังไปแก้ง่อมแก้เหงา มีพราหมณ์ผู้หนึ่งนี่ก็ พราหมณ์นี่เปิ้นอยู่ในศาสนาพราหมณ์นะ ใค่ถามพระสมณโคดมนี่ เปิ้นยังมาเก่งแล้วแหละ ลองไปลองภูมิเปิ้นบ่ลอ ไอ้นะ แต่ลองเปิ้นมาถามปัญหาแล้วมีหยังพ่อง เอาลองมาถามปัญหาเนาะ ถามปัญหากับพราหมณ์ พราหมณ์ใค่ไปลองภูมิกับพระพุทธเจ้านะ ก็ลองไปถาม ถามว่า เฮ้อ นะ พระพุทธเจ้าจะลองถามเนอะ ถามพราหมณ์ตอบเหมือนกันนะ ถ้าตอบถูก 2 คะแนน หยัง ข้อที่ 1 นะ อะไรคมที่สุด นี่ เปิ้นถามไว้นะ พราหมณ์เอ้ย ดูก่อนพราหมณ์ อะไรในโลกนี้ที่มันคมที่สุด นี่ พราหมณ์ก็เลยตอบทันที ยกมือไหว้ เขาตอบว่า อันที่มันคมที่สุดนะ ก็คือมีดที่เปิ้นฝุนแล้วนะ ที่เปิ้นลับหินดีแล้ว คมที่สุดอะเนอะ ท่านนี่นะ อันเปิ้นว่ามีด ผ้าเฮาเนี่ย ผ้าแวง ผ้าอ่าง ผ้าโต้ ผ้าหยังต่างๆ นี่นะ ฝุนแล้วเนี่ย ปุตโต มันคมที่สุดอะเนอะนะ พระพุทธเจ้าตรัสตอบว่า ยังไม่ถูก บ่ถูกเนอะ วาจาที่ใส่ร้ายคนอื่นผู้อื่นน่ะ ทำลายหัวใจผู้อื่น คมที่สุด มันก็แม่นแต๊เนอะ ศรัทธาเนอะ กำบ่ดีแป๋งใส่ กำบ่ใหญ่แป๋งหา นะ คนเฮาส่วนที่เปิ้นตั้งอกตั้งใจทำคุณงามความดี คนที่มาว่าเปิ้นอย่างอั้นอยู่ก็เลยท้อ โอ้ ตึงวันในจิตอาสา ในวันเปิ้นมากวาดวัดกวาดวาตึงวัน ล้างแผ้วห้องน้ำห้องส้วมปุ้นนี่ อันป้าตัวนั้นน่ะ เออ เยะเอาหน้ากะ ไปว่าไอ้เนาะ ไปว่าเจ็บว่าไหม้เปิ้น เอ้ย เปิ้นก็เลยมาสักกำให้น่ะเนาะ เอ้ย มันเป็นกำที่ว่าเชือดเฉือนหัวใจนะ เออ มันท้อแท้ไป กำอู้กำจาเนี่ยนะ แต่ถ้ามือ ผนึกกำลังขึ้นมาก็ได้ อาจจะทำหื้อท้อแท้ก็ได้ แต่ทำหื้อเป็นกำลังใจก็ได้นะ ศรัทธาญาติโยมเนาะ ต่อไปพราหมณ์ดูก่อนพราหมณ์ ข้อที่ 2 เปิ้นถาม พระพุทธเจ้าเลยตรัสถามว่า อะไรที่ไกลที่สุด นี่ พราหมณ์ก็ โอ้ ง่ายกะ อันเนี้ย ผมตอบกำเดียวนะ ตอบว่าจะได้ ดวงอาทิตย์ตะวันกะมันไกลสุดโลกสุดขอบจักรวาล ไกลที่สุด นี่ พระพุทธเจ้าตอบ ตรัสบอกว่ายังไม่ถูก ยังถูกแล้วเนอะ ที่ถูกที่แท้ที่จริงนั้นแปลว่าอดีตที่ผ่านมาตั้งแต่หลายกัปหลายกัลป์ยาวที่สุดเนอะ นี่ คนเฮาเนี่ยนะ ศรัทธา แม่หลวงว่าจาติแล้ว ตุ๊ลุงเปิ้นว่าในธรรมนะ จาติแล้วปางหลังนี่เฮาเกิดมาหมด พระพุทธเจ้านี่เสวยพระชาติมาเนี่ย เปิ้นเกิดมาเป็นหมดอะ เสวยพระชาติเป็นกวาง เป็นฟาน เป็นจักเข็บ เป็นอันจักเข้กะหยังนะ เป็นนาย เป็นนกแขกเต่ากะเนี่ย มีหมดอะ คนเฮาก็ตายเกิด ตายเกิด ศรัทธา เกิดมาเป็นสัตว์พ่อง เกิดมาเป็นมนุษย์พ่อง เกิดมาเป็นคนพ่อง เกิดเป็นเทวดาพ่องนะ เปิ้นว่าวัฏฏะสงสารนะ เกิดมาหลายภพหลายชาติ เพราะว่าอดีตที่ผ่านมาหลายกัปหลายกาลที่ยาวนานที่สุดนะ ต่อไปเป็นข้อที่ 3 ข้อที่ 3 ดูก่อนพราหมณ์ อะไรที่ใหญ่ที่สุด นี่ พราหมณ์ก็ยกมือตอบแล้วนี่ โอ้ ง่ายกะเนี่ย ปะโถ ขี้เขียวกะ ภูเขาหรือว่าดอยกะ โลกะ มหาสมุทรกะใหญ่ที่สุดในโลก นี่ พระพุทธเจ้าตรัสตอบว่า ยังไม่ถูก ตัณหาความทะยานอยากนี่ ไม่สิ้น แปลว่าไม่มีสิ้นสุด ทำหื้อก่อภพก่อชาติใหญ่ที่สุด นี่ เปิ้นว่านะ มีความตัณหาเนี่ย ใหญ่ที่สุดว่ะนะ อันนี้เป็นข้อที่ 3 ต่อไปข้อที่ 4 ข้อที่ 4 แล้วเป็นจะใด ข้อที่ 4 เปิ้นก็ถามว่าอะไรเอ่ย นะ หนักที่สุด ปุดต้มหยังหนักที่สุดเนี่ย หลวงเราคิดว่าแล้วหยังมันหนักที่สุด พราหมณ์เปิ้นก็ตอบว่าอี้เนอะ โอ้ ก็หยังมันเป๋งหิน เป๋งเหล็ก เป๋งแร่ เป๋งทราย เป๋งหยังต่างๆ เนี่ย เป๋งหิน เป๋งแร่เนี่ย เป๋งเหล็ก เป๋งหลาเนี่ย มันหนักที่สุดอะเนอะ นะ หินก็หนัก เหล็กก็หนัก แร่ก็หนัก ดินก็หนัก น้ำก็หนัก หนักที่สุดอะ นี่ พระพุทธเจ้าตอบมายังถูกเตอ คำตอบที่ถูกต้องนะคือคำมั่นสัญญา หรือคำสัญญาใดๆ ว่ะ เนี่ย ประมาณนะ คำสัญญาใดๆ ตี้อู้ ที่พูดง่ายแต่ทำยาก คำสัญญานั้นแหละ เป็นสิ่งที่หนักที่สุด ในพราหมณ์ พราหมณ์เปิ้นตอบถูกสักข้อเลย ต่อไปเป็นข้อที่ 5 ข้อ 5 นี่ง่ายนะลุงเนอะ ลองตอบในใจแล้วเป็นหยังอะ พระพุทธเจ้าถามนายพราหมณ์ ดูก่อนพราหมณ์ อะไรที่เบาที่สุด อ้าว แม่หลวงตอบเหรอ แม่หลวงตอบว่าหยัง หยังที่เบาที่สุด อ้าว ลองตอบในใจเปล่าเหรอ มันถูกเหรอ ดูก่อนพราหมณ์ ปู่พราหมณ์ก็เลยตอบว่า มันก็ง่ายก้า หยังที่เบาที่สุดก็ งิ้วก้า นุ่นก้า สำลีก้าเนี่ย ใบหญ้าแห้งก้า ใบไม้แห้งก้า นี่ก็เบาที่สุดแล้วดู เนี่ยเนาะ พระพุทธเจ้าตรัสว่ายังถูกเตอ สิ่งที่เบาที่สุดนะคือการปล่อยวางเนี่ย แบกก็หนัก ถ้าปลดออกบ่าก็วาง ลุงก็เบาเนี่ย คือการปล่อยวาง การฮู้เต้าทัน การฮู้เต้าทันว่าเกิดขึ้น ตั้งอยู่ และดับไปนี่แหละคือเบาที่สุดนะ ถ้าใผฮู้จักสามข้อนี่นะ จะเป็นคนที่ฮู้ใจในชีวิตนะ คนเฮามีหยังอะ เกิดขึ้น ตั้งอยู่ แล้วก็ดับไป นี่ สามอย่างนี่นะ การเฮายึดไว้ตินเป็นข้อเฮาไอ้นะ เฮาก็จะมีความประมาท เฮาตึงตายสักตัวไอ้นะ ตึงจะมีความหลุดไปตลอด เปิ้นว่าเบาที่สุดก็คือตั้งอยู่ เกิดขึ้น ตั้งอยู่ และดับไป ก็คือชีวิตของเฮาน่ะ จิตตะ ร่างกายของเฮาเนี่ยเนาะ มันยังหมั่นเต็งเนาะ มีการเกิดขึ้น ตั้งอยู่ แล้วก็ดับไปอะ ต่อไปข้อที่ 6 ข้อที่ 6 นี่ปิ้นสัง ลองกึ๊ดผ่อลอ ข้อที่ 6 นี่อะไรเอ่ย สี่ตีนเดินมา หลังคามุงกระเบื้อง อ๋อ มาใจ ยังไปยังนะปุ้นน่ะ แล้วลองตอบได้ สี่ตีนเดินมา หลังคามุงกระเบื้องอะ หยัง เอ้า ก่อนนี่ตายปัญหากันดู อะไรเอ่ย ใบหยักหยักลูกรักเต็มคอเลย ปิ้นว่าใบมันกุยสีเป้าอะ แหลมกำ อะไรเอ่ย ตักก็เต็ม ไม่ตักก็เต็ม หรือว่ามันเป้า น้ำเป้าไม่เต็ม ใบเท่าแหนบแลบเท่าเข็มอะ ยังก็ อ่ะ ไปจ้ะ ต่อไปเป็นข้อที่ 6 เนอะ ข้อที่ 6 นี่เปิ้นบอกว่า อะไรที่ใกล้เราที่สุด นี่ ดูก่อนพราหมณ์ อะไรที่ใกล้เราที่สุด เนี่ย พราหมณ์ผู้นี้ก็เลยตอบว่า ป้อแม่กะ ญาติกาวงศากะใกล้เฮาที่สุดอะ เฮาเกิดมาก็อยู่กับป้อกับแม่หาดู พระพุทธเจ้าตอบว่ายังบ่ถูกเตอ หยังตี้มันใกล้เฮาที่สุดน่ะ แม่หลวงลองตอบแล้วมีหยังอ่ะ ไผได้พ่อง ยายพรตอบสิ หยังตี้มันใกล้ตัวเฮาที่สุดอะ นะ ไผได้พ่องเนี่ย ยกมือขึ้นเหรอ ในคำตอบนี้เขาบอกว่าความตาย ความตายที่ใกล้ที่สุดอะ ใกล้ที่สุดแล้วอะนะ ความตายที่วิ่งตามเหมือนเงาติดตามตนตัวเฮานะ ต่างหากที่ว่าใกล้ตัวเฮาที่สุดอะ เนี่ย ศรัทธาเนอะ ไปประมาทนะ ความตายนี่เหมือนกับพญามัจจุราชมาอยู่ตังหลังเฮานะ มันเงื้อดาบมาตลอดเวลา มันฟันเฮาเต็มหัวนะ พญามัจจุราชเอามาความตายนี่นะ มันอยู่ตังหลังเฮา เปิ้นว่านะ มันเงื้อดาบอะ มันปดตะฟันเฮาวันใดมันฮู้ ก็เหมือนกับความตายเฮาเนี่ย มันจะมาเฮาวันใดเฮาบ่ฮู้นี้ ซ้ำเตอเนี่ย อู้กันอยู่มาบมามับ ล้มหายตายจากกันไปก็มี เป๋นจะใด ซ้ำเตอก็เจ๊ามาก็ยังกิ๋นข้าวงาตวยกั๋นอยู่ เถิงพบตอนม้วยชีวิตไป บางคนปะกั๋นยามตอนแลงมามีแล้วเนี่ย บางคนนั้นก็อยู่กับลูกกับเมียคืนหุงอู้กั๋นหยอกล้อกั๋น ลุกมาเจ๊ากระด้างเกิกเดิกนะ สุมานะ ศรัทธาเนอะ เนี่ย เปิ้นว่าความตายนี่มันเป๋นตี้แน่นอนเนาะ แต่มาวันใดมันบ่ฮู้ วันเกิดเฮาฮู้นะลุงเนอะ แต่วันตายนี่ไผตี้ไหนจะฮู้หั้นเนาะ ไผบ่ฮู้วันตายสักคนน่ะ ฮู้วันเกิดบ่ฮู้วันตายเนาะ จาติ ชรา พยาธิ มรณะ ภัย เปิ้นเรียกว่าภัย ภัยใกล้ตัวของเฮาก็คือภัยมรณะเนี่ยนะ นะ อย่างนั้นก็แป๋งไว้เนอะ ปาทะยัง แป๋งข้าวห่อไผมันนะลุงเนอะ ปอเหอข้าวห่ออะ ปาทะยังข้าวห่ออะ ก็คือ สะสมฮอมบุญไปเนาะ เอาต่อไปข้อที่ 7 เอาลำจบเอาด้วย ต่อไปเป็นข้อที่ 7 พระพุทธเจ้าถามคำถามพราหมณ์ว่า ดูก่อนพราหมณ์ อะไรง่ายที่สุด ปุถุชนนี่ซ้ำง่ายก้าน้อมหยังมาหลวงว่า อะไรที่ง่ายที่สุด ผู้พราหมณ์ก็ตอบว่า เพราะมันไปยากหยังไอ้หรอก ง่ายที่สุดก็คือกิน นอน อู้ หายใจ ง่ายที่สุดอะ กิน นอน พูด แล้วก็หายใจน่ะ ง่ายที่สุดอะ เนี่ย พระพุทธเจ้ายังว่ายังไม่ถูก การอู้ธรรมะแบ่งปันหื้อแสงสว่างแก่ผู้อื่น ง่ายที่สุดว่ะ นะ เป็นประโยชน์ต่อสังคมตวย นี่ ศรัทธา อย่างตี้ครูบาอาจารย์เนาะ ศรัทธาเนาะ ย้อนมาให้หน่อยนึงว่า ตี้เปิ้นมีจิตอาสามาออกรายการเนี่ยนะ ศรัทธา เปิ้นมีจิตอาสา ไผมันได้มีหยังเด้อ ไผมันจะนิมนต์นะ แต่เปิ้นฮู้หน้าตี้ ไปค้นคว้าเนาะ อย่างตุ๊ลุงเนี่ยต้องค้นคว้าหลายเตื้อนะ เป็นธรรมก็ดี หยังก็ดี ตุ๊ลุงต้องค้นคว้า ก็เอามาอู้กับศรัทธาได้ฟังกันเนี่ย มันจะมาสอนเนี่ย แปลว่าอั้นเนาะ การเอาเกิดว่ามาสอนกันเนี่ย มันจะโขดจังเกตเนี่ยกัน เอามาเล่าสู่จู้กันฟังเนาะ อันนี้ศรัทธาเนาะ ไผตี้หื้อแสงสว่าง หื้อธรรมะเนาะ ก็แปลว่าเป็นประโยชน์นะต่อสังคมเนี่ย อันนี้นะ แล้วก็ต่อไปเป็นเบ็ดเตล็ด แปลว่าพราหมณ์ได้ฟังคำตอบจากพระพุทธเจ้าแล้ว เปิ้นก็มาไตร่ตรองมาพิจารณาโดยเหตุผลแล้ว จึงยอมมอบกายถวาย มอบกายถวายตัว ยอมสมาทานศีลห้า นี่ พราหมณ์นี่เปิ้นอยู่นอกศาสนานะ เปิ้นก็เลยมาฮับนับถือ สมาทานศีลห้าเนาะ เป็นพุทธมามกะนะ แสดงตน แสดงตัวเป็นพุทธมามกะ แล้วก็ได้ดวงตาเห็นธรรมโดยทั่วกัน นี่ พร้อมด้วยกล่าวสรรเสริญพระพุทธเจ้าว่า สัทธาเทวมนุสสานัง พระองค์เป็นศาสดาของเทวดาและมนุษย์ทั้งหลายโดยแท้จริง นี่ ศรัทธาเนอะ แล้วก็เปิ้นก็ยังลำดับลำดาไปแถมนะหลวงเด้อ ลำดับลำดาไปแถม พระพุทธองค์ตรัสว่าบุคคลแม้ไม่มีทรัพย์สินเงินทองนะ มีทรัพย์สินเงินทอง แต่สามารถหื้อตานกับผู้อื่นได้ด้วยสิ่งของห้าประการ นี่เคยว่าแล้วนี่ได้ เคยว่าแล้ว มันต่อเนื่องกันก็ว่าไปเนาะ ศรัทธาเนาะ แต่คุณเปิ้นได้ฟังเขาแล้วนี่ก็มีอะ เฮาจะได้ตานด้วยสิ่งของห้าประการ หนึ่ง ใบหน้าเป็นทาน นี่ ปาดหน้าตาน อ๋อ ไม่ใช่ ไม่ใช่ปาดหน้าตานนะหลวงเด้อ หนึ่ง ข้อที่หนึ่ง ให้ใบหน้าเป็นทาน ใบหน้าเป็นทานก็คือสามารถหื้อเฮาะ หื้อรอยยิ้ม ด้วยความสดใส เนี่ย คนเฮานะ ถ้ายิ้มไม่น่าศรัทธา เอ้ย หลวงเอ้ย ยิ้ม วันนี้คุณยิ้มหรือยัง คันเฮายิ้มนี่นะ โลกมันสดใสเนอะ โลกมันสดใส บ่เคร่งเครียด เฮาบอกแล้วกับคนอยู่ห้าหกคนนี่เนาะ คนใดที่ว่ายิ้มแย้มแจ่มใส เฮาใค่เข้าหานี่ โอ้ย คนนี้เปิ้นใจดีอะนะ สองสามคนนะ ปะโถ ผ่อหน้ากึกมึกไว้เลย ปะโถ เอาอย่างโง่สูงเลยนะ ไปเข้าใกล้เนาะ เนาะ ยิ้มนั่นนะ ศรัทธานะ ยิ้ม โอ้ย ยิ้มไปเถอะนะ โลกเฮาสดใส กันเฮาแป๋งโขดเกลียดใส่กันนะ โอ้ มันได้เนอะ เกิดสงครามนะ พอแล้วสงครามตังนอกบาดหลวงเอ้ย เปิ้นฆ่าฟันบั่นแตงกัน สงครามเนี่ย ไผไปฆ่าได้เด้อเนาะ มีผลกระทบหมดอะนะ ฉะนั้น ใบหน้าเป็นทานก็สามารถหื้อรอยยิ้มด้วยความสดใสกับเปิ้นเนอะ ยิ้มนะหลวงเนอะ ยิ้มไปพ่อง ตกลงแท้งแม่ว่ายิ้มบ่งามก็ยิ้มไปเนาะ ข้อที่สองโยม ข้อที่สอง วาจาเป็นทาน นี่ วาจาเป็นทานก็คือกำอู้กำจาเฮาเนี่ยนะ อู้หื้อกำลังใจ ชื่นชมแล้วก็ปลอบประโลมผู้อื่น หื้อนักๆ ที่เปิ้นท้อแท้ สมมุติว่าเปิ้นผิดหวังอันนั้นอันนี้ก็บ่เป๋นหยังแล้วเนาะ มันใจ้วันของเฮาเตอ จะมันเตอ วันพระไม่มีหนเดียวเนาะ วันนี้มันใจ้วันของเฮาเตอ วันของเฮาจะมาสักวันอยู่ หื้อกำลังใจกันนะ ไปย่อท้อเนอะ ไปท้อแท้เนอะ เอาติ๊กๆ เอาติ๊กๆ นี่นะ จะไปละความพยายาม จะไปละความเป๋นนี่นะเนาะ เนี่ย ต่อไปข้อที่สาม จิตใจ เป็นทาน นี่ จิตใจเป็นทานก็ได้นะ สามารถที่เปิดอกเปิดใจกับผู้อื่นด้วยความนอบน้อมแล้วก็จริงใจนะ จริงใจ จริงจัง จริงใจนะ เป็นจิตใจซื่อตรงต่อ เป็นป้อก๊าแม่ขายก็ซื่อตรงต่อลูกก๊าคือกันเนาะ นะ เป็นลูกก๊าลูกขายก็ซื่อตรงกัน ก๊าขายหลายลง ต่อไปเป็นข้อที่สี่ ให้ดวงตาเป็นทาน นี่ มันจะกวัดแก่นตาออกมา มันจะนะลุงเนอะ เพราะว่าใช้แววตาแห่งความหวังดี และโอบอ้อมอารีให้กับผู้อื่น นี่ ตานี่ก็สำคัญนะ เพราะว่าตาเป็นประตูหน้าต่างหัวใจ เนี่ย พอแล้ว ถ้าคนใดเนี่ยมันตาเนี่ย โอ้โห ใสมับมับ เนาะ คนเฮามันตาเหมือนกันลูก ตุ๊ลุงทองมือ บางคนก็ตาเนี่ย โอ้โห ใสมับมับ บางคนก็ตาอย่างรถแล่น บางคนก็ตาอย่างบ่าตอมแต๊บ ฟูฟิดฟูฟี จะหลับลูกเดียว ตุ๊ลุงทองเปิ้นว่านะ ตานี่สำคัญนะลุงเนอะ เฮาผ่อสายตาเปิ้นอ่อนน้อมดู อ่อนโยน มีแววตาตี้ว่าโอบอ้อมอารี เป็นมิตรนะ เฮาผ่อมันจะว่า มันต้องว่าอัน มันต้องว่าคุณเนาะ ศรัทธา แม้แต่สัตว์สิ่งหิ่งห้อยนี่นะ สุมาเด้อ สุว่า สุนัขะหมานี่นะ เฮาผ่อลอกับมันน่ะ เอาเรื่องมันนะ ผ่อตามันเนาะ โธ่ จะไปไว้ใจมันเนาะ สัตว์หน้าขนนี่นะ แล้วมันงอมาโหโหนะ โธ่ กันถ้ามันหล่อแหล่หล่อแหล่แกว่งหางมาเฮาเนี่ยเป็นมิตรเฮาดู มันเป็นมิตรเฮา งัวควายก็เหมือนกันแหละนะ ควายเนี่ยก็มันตังดังฟุ้ยฟุ้ย ไปไกลมันแต่ควายงานนี่นะ มันตังดังมันฟุ้ยฟุ้ยนะ ฟึดฟึดแล้วมันอย่างนั้น เบรกรถ 10 ล้อนะ ฟึด ไปไกลมันแต่อันนั้นนะ จ้างก็เหมือนกัน ไอ้จ้างนี่มันเคยเนี่ย จ้างมันตกมันอยู่หมดนะ เปิ้นว่าหื้อดวงตาเป็นตานเนาะ เนาะ เมตตา โอบอ้อมอารี ต่อไปข้อที่ห้าลูก ข้อที่ห้า กายเป็นทาน สามารถใช้เพื่อช่วยเหลือผู้อื่น นี่ ไปจิบ่าจิแฮงอะ ลุงเอ้ย ช่วยหยังได้ก็ช่วยเปิ้นไปนะ ตุ๊ลุงวันนั้นยังไปตวยเปิ้นน่ะ ไปดอยนาแก้ว โอ้โห ท่านพระครูว่า เอา ตุ๊ลุงยองเอาก่อนนะ ว่าเอานำร่องไปก่อนเนี่ย เอาก่อน ได้เปรียบแบบปวดแอ่นแง่นไง ปวดตุ่มหินสีมาเนี่ย มันจะวัดเบาๆ หลวงก็อุ้มมาเนี่ย โอ้โห ถ้าใครซะกลางงานน่ะ กันได้ซะก็ดีอาย ผมนะ เปิ้นโผล่กันเนี่ย ปวด เอา จนปีนต่อมันไกลมันได้เนี่ย ปวด โอ้โห เอวหิมหัก ก็พระครูสุเมธเขาเปิ้นดีกะ เปิ้นเอาผ้าเนี่ยนะ เอากระสอบ กำกุญแจก็เอาศิลาแรงเข้ากลางอะ มันง่ายกะนะ เปิ้นดูกี่เทวล่ะ ตุ๊ลุงเอาเทวเดียวได้ละ เยะอัน หื้อลูกหื้อหลานผ่อให้ละ กายเป็นทานนะ ก็คือสามารถหื้อใจ๊ ช่วยเหลือเฟื่อฟายผู้อื่น ไปฮักบ่าฮักแฮง เปิ้นมีก๋านมีงานเนาะ บ้านจองหอเฮือนในหมู่บ้านเฮามีงานกิ๋นงานแต่งงานศพงานสาก งานมงคลอวมงคล ก็เอาตนเอาตั๋วเข้าไปจ้วยเปิ้นนะ ศรัทธาญาติโยมเนาะ เก็บโต๊ะตั่งม้านั่งเต็นท์หยังต่างๆ นะ คนเฮานี่ก็มีน้ำใจ๋ มีน้ำจิตน้ำใจ๋ อย่างตี้ตุ๊ลุงเกยว่า ขี้เหล้าคนนึ่งเนี่ย เปิ้นจะไปกิ๋นอย่างเดียวนะ ไปกิ๋นแล้วก็ไปจ้วยเปิ้นตั้งแต่ขนโต๊ะขนตั่งขนเต็นท์ เข้าเก็บเข้าตี้นะ จ้วยเปิ้นกู้สิ่งกู้อย่างเนี่ย เวลาว่าคนนั้นเปิ้นต๋ายไป ศรัทธา โอ้ คนมาเหมือนป้อยว่ะ เปิ้นมาฮับสังฆัณฑ์ได้หลายขนาด กิ๋นข้าวเต้าใด ขนาดแจข้าวหมากข้าวจารา ข้าววิดหมดว่ะ มันคนหลายนะ กำก่อนบ่จะมีโควิดนี่ มีแต่ข้าววิดเลย ก่อนบ่จะมีโควิดอะ ลุงอะเนาะ เดี๋ยวมันมีข้าววิด ก่อนมีข้าววิดอะ กิ๋นเต้าหื้อก็บ่ตึงเต้าลุง โอ้ เขาไปฮับสังเปิ้นนี่ บ่โตโลเบอะโลเบอะ แล้วก็เอาของ เอาเนี้ยไปกู้วิดกู้สิ่ง เอาต่อไป กายเป็นตานสามารถจ้วยเหลือผู้อื่นได้ อย่าได้ตระหนี่นะ เปิ้นว่านะ ตระหนี่นี่เป๋นกำตังในธรรมก็เนาะ เปิ้นว่าตระหนี่นี่ก็คือขี้เจี๊ยะนะ ตระหนี่ถี่เหนียวในก๋านหื้อคนอื่นได้รับประโยชน์เพิ่มพูนมหาศาล ร่ำรวยมั่งคั่งเนาะ ทุกๆ วันในหลังตื่นนอนแล้วนะลุงเนาะ หลังตื่นนอนแล้วนะ กู้วันนะ หลังตื่นนอนแล้ว หื้อยกมืออธิษฐาน รวบรวมจิตใจ๋หื้อนิ่ง หื้อนิ่ม แล้วก็กล่าวว่า ข้าพเจ้า ขออนุโมทนาบุญกับท่าน ผู้ประกอบคุณงามความดีทุกๆ ท่านเทอญ เนี่ย บุญญาราศี บุญกุศล ตี้ใผได้ในสากลโลก ได้ทำความดี เช่น ได้ตักบาตร ได้กรวดน้ำ ได้หื้อตาน ถวายสังฆทาน ล้วนเฮาได้รับอานิสงส์ทั้งหมดนะ เนี่ย ศรัทธานะ สรุปแล้วนะ เปิ้นว่าสรุป ก็ชีวิตตี้เรียบง่าย หื้อความสุขความสบายกับการใจ๊ชีวิตตี้เหลืออยู่นะ เฮาเดี๋ยวนี้ธนาคารเนาะ ศรัทธาเนาะ ธนาคารนี่เฮาฮู้ บัญชีเฮามีนี่ บัดเดี๋ยวนี้เฮาฝากสตางค์ไว้ในธนาคาร ธ.ก.ส. 8,000 นี่เนาะ เฮาตึงเบิกตั๋วเดี๋ยวเฮาฮู้ในบัญชีมันมีอะ แต่ธนาคารชีวิตเฮานี่เฮาบ่ฮู้นี่ อายุเฮานี่ เดี๋ยวนี้ตุ๊ลุงเฮานี่ได้นับถอยหลังเลยนะ เฮาจะฮู้นี่มันจะเหลือแต่หื้ออยู่อะ บ่เจ็บบ่ปวด แต่เฮาต้องบำรุงร่างกายนะลุงเนาะ บ่เจ็บบ่ปวดก็ต้องบำรุงร่างกายมัน เฮาใจ๊มันมาเมินน่ะ บางคนนี่จุ่มซ้ำเนี่ย โอ้ย ความเฒ่าความแก่เนี่ย มันยังมาจุ่มซ้ำ จุ่มซ้ำกับความเฒ่าความแก่นี่ เป๋นก็เป๋น หายก็หาย อี้ลำเหลือเนี่ย จะไปจุ่มมันนะลุงเนาะ จุ่ม ต้องภูมิใจ๋ตี้ได้แก่นะ บางคนเปิ้นยังบ่ได้แก่กับเฮาสักกำเนี่ย 5 ปี 6 ปี 7 ปี ป้อยต๋ายไปก็มีอย่างในธรรมว่านี่เนาะ บางคนนี่ก็ก่ำลังวัยทำงานเนี่ย ก็มาล้มหายต๋ายจากไปนะ บางคนนี่ก็อยู่ในต๊องเนี่ย ได้มาเมินต๋าผ่อโลกอันสดใสสักกำ เปิ้นไปทำแท้ง อี้ก็มีนะ ศรัทธานะ เอาแล้ว ศรัทธาญาติโยมตังหลาย จบลงไป เกี่ยวกับหื้อหยังเป๋นตานต่างๆ ซึ่งก็เป๋นคติธรรมเนาะ นำชีวิต แล้วก็เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาเอ้ย ในก๋านทำบุญทำกุศลใก้เข้าพรรษา เฮาก็ได้ไปฟังเทศน์ฟังธรรมกั๋นตังวัดตังวา ตี้เปิ้นจัดกั๋นขึ้นมาเนาะ ในวันพูกนี้ก็จะมีตังหน่วยทหารนะ กรป. หรือว่าหน่วยทหารพัฒนาภาค 3 เปิ้นจะมาเป๋น 50 นายปู้นนะ มาทุกปี๋ก่อนเข้าพรรษา เปิ้นจะมาตานเตน แล้วก็เวียนเทียนด้วย แล้วก็แสดงตน แสดงตั๋วเป๋นพุทธมามกะทุกปี๋อะนะ วันนี้ก็แม่บ้านเขาเปิ้นก็มาแป๋งสวยดอกแป๋งสังเอกอะ เปิ้นนะ อันนี้ก็เป๋นความดีเนาะ ตี้เปิ้นได้มา มากั๋นกู้ปี๋อะ แต่ว่าไปก็เวลาถ้าบ่ปอแล้วเนาะ ศรัทธาเนาะ ข้อคิดตางธรรมมันนักล้ำไป เดี๋ยวตุ๊ลุงก็จะได้เปิดสายรอบสองสุดท้ายแหมกำนะ ศรัทธา ถ้าเล่านิทานก็มันแต๊นแล้วนี่ พวกเจ้าเนาะ พวกเจ้ายังมาอยู่ดู แต่เจ้าก็มีหลายท่านเนาะ ตี้เปิ้น เจ้าได้ 10 อัน 10 สาย ต๋อนบ่าเดี่ยวนี้ซ้ำจะห่างเน่อ ไผจะโทรมาก็ตี้มันติดก็โทรมาต๋อนเนี่ย ต๋อนรอบสองนี่นะ 089 955 6506 มาสายหนึ่งแล้วนะ เจริญปอน เออ ดีนะ หลวงพ่อกิตเนาะ รอบสอง เออ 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 ดี เออ ดี ครับ ความเพลินดี เออ นมัสการครับ โอ้ ครับ รอบสองครับ พ่อครับ หลวงพ่อกฤษนี่เปิ้นฟังกู้ตุ๊นกู้องค์เน่อ นี่นะ เปิ้นใฝ่ในธรรม เปิ้นว่าชอบฟัง เจ้าก็ฟังยอง ผมก็ฟังไม่รู้เรื่องอะ แต่ฟังไปงั้นแหละ ฟังแก้กลุ้มนี่ ฟังก็เพลินดีนะ เปิ้นก็เป๋นก๋ำลังใจ๋หื้อตุ๊ลูกตุ๊หลานเนาะ เนาะ ตุ๊ลูกว่าตุ๊หลาน พวกนี้ไผ แต่เหลือไผ มันเต้นตี้ตุ๊ลุงแก่แล้วเปิ้นก็มา อยู่ปู๊นน่ะ พุทธอุทยานปางโมกข์ปู๊นนะ อ้าว สายที่สอง เอาเข้ามา เออ หลุดไปแล้ว เอามา เข้ามาใหม่ เข้ามาใหม่ 089 955 6506 อ้าว ศรัทธาญาติโยม วันนี้ก็ วันพูกนี่เป๋นวันพัดนะ ก็คงจะเป๋นมหาสมชาตินะ ชาตะปัญโญ อ่ะ ยายพรรอบสองทำละ มีหยังยายพร อ๋อ อัน เอากระถายให้เขาอะ รอบสองเนาะ ปันหอมปันหายเด้อ อยู่ดีมีสุข อยู่ดีมีสุข ปันหอมปันหาย ฟังน้ำฟังธรรมไปเด้อ แต่เจ้าก็มีปอหนานสุนทร บุญยสิงห์นะ เปิ้นอยู่หนองดู่ เปิ้นโทรมาหลังไมค์ ก็ฟังตุ๊ลุงตลอดนะ ก็หนังสือแต่ละอย่างนี่เปิ้นก็ส่งมาหื้อลุงนะ รุ่นแรกกำแล้วเนี่ย ปอหนานสุนทร บุญยสิงห์นี่เปิ้นเป๋นมัคคนายกวัดหนองดู่ ตำบลบ้านเลินนะ เดี๋ยวนี้เปิ้นก็ลา 88 แล้วตุ๊ ไอ้นะ ลาหื้อลูกหลานเขาเป๋นไอ้กำ พักยั้งไอ้กำหนึ่งไอ้นะ โอ้ ปอหนานสุนทรนี่ก็เปิ้นเป๋นนักปราชญ์บัณฑิต ปวดขี่รถเครื่องได้อยู่นะ 88 น่ะ ไปเอา เปิ้นสั่งเตนก็เอาเตนไปส่ง ไปอยู่หนองดู่นะ ปอนี้ก็ไปอยู่หนองสลีกนะ แล้วเดี๋ยวไปอยู่หนองดู่เนาะ อ้าว เข้ามาแถมเด้อศรัทธา มีสายก็ตางเมืองลำปางเนาะ 0899556506 รถมาโลโล รถย้ำเด้อพุ่นน่ะ รถเปิ้นมาขึ้นมาไหว้ธาตุจ้ะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่หยัง แม่แดง แม่แจ่มเจ้า โอ้ แม่แจ่มมาแล้วเนอะ แม่แจ่มมาแล้ว เจ้า วันนั้นไปที่ทุ่งโป่งอะ บ่ได้ไปเจ้า จะไปปู้นน่ะกะเนาะ วันที่ 13 บ่กะ เจ้า วันที่ 13 มันก็เป็นเจ้า ให้ปล่อยแต่ โอ้ เปิ้นมาแปดกั๋นกันนี่ มาแปดกั๋นกันนะ ท่านพระอาจารย์ ท่านพระอาจารย์เบิ้ม พระครูประหลัด เจ้า อดุลศิลสังวโร นำมาแปดกั๋น เอาโฮงตานมาด้วย แม่แจ่มวันนั้น โอ้ มาหลายกะ มาหลวงหลาย แม่แจ่มเป็นไปหลายที่ ตรงบ้านนั้นน่ะเนาะ วัดเหล่าป่าตาลน่ะเนาะ เจ้า เป็นกำลังใจให้ตุ๊ เจ้า ยินดีแม่แดงเด้อ เจ้า คุณ ตลอดเลย ดีละ ดีละ โทรมาก็ดี คุณ เจ้า โยมพรธนาก็โทร ก็อันนี้เหรอ พรธนาปะโยไอ้กะ อันนี้เปิ้นก็อยู่แม่แจ่มเหมือนกันนะ แม่ขันแก้วตังสามกะนะ บ้านช่างเครื่องบนน่ะ ฟังกันอยู่ก็ เจริญปอน เจริญปอน ติดแล้วแม่ รีบของรีบโกยรีบหอรีบพาย ตลาดตะวายสายบัวตะเน่า แม่จันโสม อันนี้ โอ้ย มาดีจัก นมัสการเจ้า ปอน หลังกาดแม่สาว เจ้า โอ้ ฝนตกหนักแม่ โอ้ แม่สาว เป็นดีคอย เป็นดีคอยกะ ฝนตกคึกๆ อย่างตะกี้ร้อนๆ ค่ะ ผมตานภาพเดียว โอ้ ไปเป็นหยังโต ไปได้แม่สิ เจ้า โอ้ ดีละ ว่าก็ไปตอนไปผู้สูงอายุ ไปนอนคืน ไปได้สามจังหวัด สี่จังหวัดกัน ละปูน เชียงใหม่ ดู บ้านฮารุ ฮา อันนี้ก็ บ้านละปูน เมืองไทย ไปเจ้า ไปตามเตียนเจ้า เดี๋ยว เดี๋ยว โอ้ ขอบคุณหลายๆ เจ้า นะแม่จันโสมเด้อ ถ้าฟังอยู่นะเจ้า เจริญปอน เจริญปอน เจ้า นมัสการเจ้า สาธุ อันนี้ก็เทศบาลตำบลหานแก้ว นายกเขาเปิดจะเอาอันศรัทธามาอบรมที่วัดพระธาตุดอยน้อย ปู้น 30 สิงหา ปลายเดือนมาก่อน เจริญปอน เจ้า ไหว้สาเจ้า แม่หยังจ๊ะ แม่นวลเจ้า ปางกำแพงหินเทพเสด็จเจ้า แม่นวลกำแพงหินนี่เนาะ เจ้า กำแพง กำแพงหินเทพเสด็จเจ้า อ๋อ อัน เจ้า ดอยสะเก็ดเนาะ ครับ ดอยสะกอย ดอยสะเก็ด ดอยสะเก็ดเจ้า บนดอยเจ้า บ้านแม่เขาอยู่บนดอย เก็บเมี่ยง เก็บกาแฟเจ้า โอ้ ดีกะ ตุ๊ลุงเคยไปแม่กำปองนะ ตอนนั้นเย็นนะ อากาศเย็นเลยเนาะ เอาไป แม่กำปอง ไปทางแม่กำปอง เที่ยวมาทางแม่ตอน มาทางปางไฮเจ้า อันน่ะ เอาโพสต์ออกไปด้านปางแพน โพสต์ดอยน้ำแก้วอะ โอ้ ไปโพสต์ทีเดียวกันหมดแหละ เจ้า โพสต์คุณละ เดี๋ยว ฟังตั้งแต่เช้าแล้วนะ โอ้ เป็นกำลังใจให้ตุ๊ลุงเนอะ แม่นวลหลายๆ เนอะ เจ้า อนุโมทนา สาธุ สาธุ วันนี้เป็นวันพุธเนาะ เจริญปอน ติดแล้ว เจริญปอน อู้เลยแม่ ไทยกายแปลก ธาตุแยกดับ วันประทับ คงไว้ให้โลกเห็น ความดีมีไว้ให้ลอยเด่น เหมือนพระจันทร์วันเพ็ญอันเด่นดวง ทรัพย์สินใดๆ ในโลกนี้ ไม่คงที่แปรเปลี่ยนไปน่าใจหาย แต่สิ่งหนึ่งติดตามไม่รู้วาย ดุจสลายคือกุศลและผลบุญ นี่ ประพฤติธรรมสำคัญอยู่ที่จิต ถ้าตั้งผิดมัวหมองไม่ผ่องใส ถ้าตั้งถูกผุดผ่องไม่หมองใจ ตั้งสติไว้ให้คุ้มจิตไม่ผิดธรรม ไม่หยุดไม่ถึงพระ ไม่ละไม่ถึงธรรม มาจากครับท่าน โอ้ ปอลามเซียน ปอลามเซียนก็ขาหนองโบ ครับ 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 ขอบคุณกำลังใจท่านเด้อ ยินดีเด้อ แต่โอ้ ปอลามเซียนนี่จะธรรมดา อันนี้เปิ้นโทรมานะ อ่านก้อนมาเรียบร้อย ปอลามเซียนนี่อยู่ก็ขาหนองโบเนอะ อ้าว มีอยู่เด้อ เวลาโทรกันเข้ามา สายม่ามเจ้าเข้ามา โอ้ สายกึ้นอยู่เหมือนกันเนอะ 099 เจริญปอน เจ้า แม่บุญปันห้วยงูเจ้า โอ้ แม่บุญปัน เจ้า ห้วยงูในเนาะ เจ้า ตาเหียงไงเนาะ คุณมาได้ เจ้า น่ะก็ ห้วยงูใน โยมหยังก็ นานาพันธุ์เจ้ากึดไหนก็ได้ โยม กนกคิดเจ้า แต่กนกพิษไชนา นานาพันธุ์ กนกพิษนี่เนาะ แต่ก็ เจ้า ก็ลืม ไชนา ท่าน วิทยาเจ้า สมชาติ ท่านเอาสมชาติ ซึ่งท่านพระครูมา เจ้าเปิ้นไปบ้านแม่กะ เจ้า ไปบ้านโยมกนกพิษแล้วแหละ โอ้ ดีแล้วกะ ดีแล้วกะ แล้วก็เลยเห็นตัวลุงแตนไปอ่ะ เปิ้นปิ๊กมามันแตนนะ ก็เห็นตัวลุงแตนรายการไปกะ ตัวลุงจะมาวันที่ 12 มันจะกะ ก็มันมีรถแล้วนะ บัดเดี๋ยวเนี่ย ลุงอ่ะ ฮะ แต่ขอไล่มาก่อนเด้อ ตัวลุงมันจะขี่ตกรถนะ แต่บุญมีก็ได้ไป แต่บุญมีก็เป็นหยัง 12 ท่านก็บอกแล้วว่าตุ๊ลุงจะได้มาเป็นพระมหาสมชาติเนี่ย นอนเท เอาบุญเปิ้นว่าเนาะ สบายดีเนาะ ยินดีแม่บุญปันหลายๆ เด้อ เจ้า โอ้ วันนั้นเปิ้น เจ้า วันนั้นหันเปิ้นเป็นเด็กเสิร์ฟเหรอ เสิร์ฟน้ำ เตียนตุงโป่ง เจริญปอน สายตายตึงได้ยินเด้อ ฮะ โหล แม่หยัง นมัสการเจ้า ตุ๊ลุง แม่หยังเจ้า อยู่ดีมีสุขเด้อแม่ ชัดเจนดีเหรอ ชัดเจนเจ้า ชัดเจน ไผเนี่ย ไผเนี่ย ตุ๊ลุง โอ้โหเนอะ ชัดเจนดีนะแม่นะ อยู่ตังใด เจ้า แม่ศรีพันธ์เจ้า อยู่ดีมีสุขเนอะ สาธุ แม่ศรีพันธ์ เจ้า เจริญปอน 089 เจริญปอน น้ำสายอ่ะ สาธุลุง แม่หมอฟังเลยเจ้า แม่บัวพัดอ่ะ ตะกี้อันดัง โยมมันดังนะ โวะ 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 เดี๋ยวมันดัง กระดังค่อย มันกระดังนี่ ดังเศร้าๆ ที่มันก็ได้ยินเนี่ย ว่าจอดที่นี่ ใช่ไหมนะ เหรอ อันมันคือหมายความว่ามันนี่กะ มันนั่น เกี่ยวกับว่า ลุมปัดเสา ลุมปัดเสาไม้ ตอนเจ้าโทรไปหามหาสมชาติ มหาสมชาติเดี๋ยวจะบอกเขาปิ้นนมแป้งให้หน่อยว่ะ เจ้าท่านครูอภิวาทกับมหาสมชาติครับ ตู้ที่วันใหม่ครับ ตู้ได้แหมสองสามตัว เจ้าปิ้นเลินแหมมาบ้านเจ้าเลยเหรอ โอ้ ดีกะ ดีกะ มาบ้านนี่แล้วก็พอดีไปที่วัดไปที่อันที่เปิ้นจะตานเตียนนั่นเนาะ ที่เปิ้นเนี่ยไปหาท่าน อ๋อ ท่านรู้จักกันละเนี่ยจ้ะ เปิ้นไปอันไปเซอร์เวย์พอที่เปิ้นจับจุดต่างๆ ให้กันเนาะ เจ้าได้จับจุดต่างๆ แล้วก็พอดีท่านพระครูเปิ้นก็ค่อยมาหาวัดตัวเองเนาะ หันน่ะ ตุ๊ลุงก็หันน่ะ ก็อันตุ๊ปีวันใหม่ส่งลายมือผอมหมดน่ะ โถ วัดเปิ้นงามกะ ปางป้อยแถม ปางป้อยต่อไป ข้าวสารถวาย อันเฮ้อ ตุ๊ลุงโดยให้ได้ฝากไว้ให้เนอะ โอ้ ขอบคุณเนอะ พระครูที่วัดว่า ตุ๊ลุงโดย ตุ๊ลุงยองเสน่ห์ดีขนาด แต่ขนาดมาม่าไม่ได้ฝากซองมาให้หรือเปล่า จะไปหอมได้ ทำมาตุ๊ปีอันตุ๊เสน่ห์ดีว่ะ ขอบคุณแม่บัวพัดหลายๆ เนอะ เจ้า เจ้า กุหลันเนาะ ชัยเกษมต้นซ่าน เอาทำสายอ่ะ 0406 เจริญปอน สายที่ 20 สาธุเจ้า โอ้ ตอนไหนจ๊ะแม่ แม่หยัง โอ้ แม่เขียวที่โทรตอนนี้กินอ่ะ แม่เขียว บ้านหยังแม่ บ้านนางแล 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 ลำปางเนาะ เจ้า ท่านพระครูน่ะ สายบ่ทันเนี่ย ทันแล้ว ทันแล้วเนาะ เดี๋ยวแม่เข้าใจแล้วนะ แม่โยมแม่เข้าใจว่าจริงอะ ตังค์ธนาคารเนี่ย โอ้โห เขามีตังค์อยู่แต่แค่ค่าตังค์ ไปปิ้นอย่าง แม่เขียวบ้านนางแล นางแลก็ท่านพระครูสุทัศน์อะเนาะ เคยกันดีกะ แม่นละ เนาะ เปิ้นเป็นพระครูล่ะ ยินดีนะแม่ แล้วเวลาตุลุงจบพอดีหรอ แม่เขียว แม่เขียว อ้าว แม่ หลวงพ่อกฤษรอบสอง ยายพรรอบสอง แม่แดง แม่แจ่มบนเนอร์ แล้วก็แม่จันสมมานีจักรเนอร์ แม่อายบุญนาลังกาด แม่สาว แม่นวล กำแพงหิน ดอยสะเก็ด ปอลามเซนนะ ก็ขาน้องโบมาเล่าก่อนด้วย แม่บุญปันตาเหียงเนอร์ ห้วยงูในเนอร์ คุณโยมกนกพิชัยนาด้วย กึดจือบ่ได้ มาอยู่หิมป่าก็กึดก็บ่ได้ แม่ศรีพันธ์ห้วยโจ้เนอร์ แล้วก็แม่บัวพัดกุหลานต้นซาน แม่เขียวนางแลลำปาง ได้ 20 สายพอดีหรอ หักแล้วคงเหลือ 18 พอรอบสองมันสองลาย ตุลุงอุผิดอุถูกก็สุมาอภัยด้วยเนอ วันพุธเจ้าก็ฟังกันได้ใหม่ตี 3 เนาะ บุญฮักษาเทวดาคุ้มครอง อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เหมือนกันจุดผู้จุดตันเนอ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง